옛날, 옛날, 아주 먼 옛날에 깊고 깊은 산속 안개, 자욱한 골짜기에 자리 잡은 작고 평화로운 마을이 하나 있었어요. 그 마을에는 맑고 시원한 물이 솟아나는 우물과 넓게 탁 트인 마당, 그리고 솔잎 타는 향기가 언제나 은은하게 배어있는 소박한 부엌을 가진 전통 집들이 옹기종기 모여 있었지요. 사람들은 사계절의 변화에 순응하며 흙을 일구고 서로의 안부를 묻는 정겨운 삶을 살아가고 있었어요. 특히 겨울이 다가오면 마을 전체가 하얀 눈으로 덮여 더욱 고요하고 신비로운 분위기를 자아내곤 했는데, 그 풍경은 마치 한 폭의 아름다운 수묵화처럼 사람들의 마음을 평온하게 어루만져 주었답니다. 이 조용하고 아름다운 마을의 가장자리에는 부모님이 남겨주신 오래된 기와집에서 홀로 묵묵히 살아가는 연화라는 이름의 젊고 마음씨 착한 처녀가 있었어요. 그녀는 마을 어른들을 뵐 때마다 항상 밝은 미소로 예의 바르게 인사를 건네었고, 근전 일이 생기면 누구보다 먼저 소매를 걷어붙이고 나서서 도와주는 따뜻한 심성을 가진 사람이었지요. 비록 혼자 지내는 외로운 처지였지만 연화는 부모님의 숨결이 남아있는 그 집을 매일같이 쓸고 닦으며 정성스럽게 가꾸는 것을 자신의 가장 큰 기쁨이자 당연한 도리라고 생각하며 하루하루를 무던하게 살아가고 있었어요. 그녀의 단정한 몸가짐과 고운 마음씨는 마을 사람들 모두에게 칭찬의 대상이 되기에 충분했답니다. 하지만 어느 날부터인가 그렇게도 밝고 부지런하던 연화의 모습이 마을 골목에서 점차 보이지 않기 시작했고, 그녀가 혼자 지내는 기와집에 굳게 닫힌 대문은 좀처럼 열릴 기미를 보이지 않았어요. 마당에는 잡초가 조금씩 무성해지기 시작했고, 매일 아침 저녁으로 피어오르던 부엌에 밥 짓는 연기도 예전만큼 자주 보이지 않게 되었지요. 사람들은 연화가 갑작스럽게 깊은 병에 걸린 것은 아닌지 걱정하며 수군거렸지만, 사실 그녀의 가슴 속에는 그 누구에게도 절대 말할 수 없는 무겁고도 놀라운 비밀이 하나 깊숙하게 자리 잡고 있었기 때문에 스스로 문을 걸어 잠근 것이었답니다. 그녀는 매일 밤 홀로 깨어 빈방을 서성이며 밖에서 들려오는 작은 바람 소리에도 화들짝 놀라 가슴을 쓸어내리곤 했습니다. 그 엄청난 비밀의 시작은 몇 달 전 연화가 산속 깊은 곳으로 산나무를 캐러 갔다가 길을 잃고 헤매던 어느 안개 낀 늦은 오후의 신비로운 만남으로부터 비롯되었어요. 길을 잃고 두려움에 떨며 헤매던 그녀 앞에 영롱하고 눈부신 하얀 비늘을 가진 거대하고 아름다운 백사가 나타났고, 그 백사는 다름 아닌 오랜 세월 동안 이 깊은 산골짜기와 마을을 굽어 살펴온 위대한 산신의 현신이었지요. 산신은 길 잃은 가여운 연화를 안전하게 마을 입구까지 인도해 주었고, 그 짧지만 강렬했던 만남을 통해 두 존재 사이에는 인간의 언어로는 다 설명할 수 없는 깊고 애틋한 교감이 조용히 싹트게 되었던 것입니다. 그 운명적인 날 이후로 백사로 현신한 산신은 인적이 드문 고요한 밤이 되면 남몰래 연화의 집을 찾아왔고, 두 사람은 세상의 눈을 피해 서로의 상처를 보듬어주며 진실하고 애틋한 사랑을 나누었어요. 인간과 산신의 경계를 뛰어넘은 그 깊고 순수한 사랑의 결실로 연화의 몸속에는 인간의 따뜻한 피와 산신의 신비로운 기운을 동시에 물려받은 반인반사, 즉 사람과 뱀의 모습을 절반씩 섞어놓은 경이로운 새 생명이 조용히 자리 잡고 조금씩 자라나기 시작했습니다. 그녀는 뱃속에서 느껴지는 작고 미세한 태동에 벅찬 감동을 느끼면서도 동시에 닥쳐올 거대한 폭풍을 직감하며 몸을 떨 수밖에 없었어요. 그녀는 매일 배를 쓰다듬으며 눈물을 흘렸습니다. 연화는 자신과 같은 평범한 인간, 여자가 신성한 산신의 아이이자 보통 사람들과는 완전히 다른 기이한 모습을 가진 생명체를 잉태했다는 사실이 이 작은 마을에서 얼마나 끔찍한, 금기이자 두려운 일인지 너무나도 잘 알고
있었어요. 만약 이 놀라운 사실이 마을 사람들의 귀에 들어가게 된다면 사람들은 분명 아이를 끔찍한 불길함의 상징이자 마을을 망칠 흉악한 요괴로 몰아세워 무참히 없애려 들 것이고 연화 자신 역시 씻을 수 없는 끔찍한 오명과 함께 가혹한 징벌을 피하지 못할 것이 분명했기 때문이지요. 그녀는 뱃속의 핏덩이를 생각하며 뜬 눈으로 수많은 밤을 하얗게 지새워야만 했답니다. 뼈를 깎는 듯한 깊은 고뇌와 두려움으로 수없이 많은 밤을 눈물로 지새우던 연화는 마침내 자신의 모든 것을 걸고서라도 뱃속에 있는 이 가엾고도 신비로운 생명을 끝까지 지켜내겠다고 굳게 결심했어요. 그녀는 자신의 피어나는 젊음과 마을 사람들의 따뜻한 시선, 그리고 한 여인으로서 누릴 수 있는 평범하고 행복한 미래와 명예 나아가 자신의 목숨 그 자체까지도 기꺼이 버릴 수 있다는 비장한 각오를 다졌지요. 오직 뱃속에서 숨쉬고 있는 작은 아이만이 그녀가 살아가는 유일한 이유가 되었고 그 어떤 거센 시련이 닥쳐오더라도 결코 흔들리지 않겠다는 어머니로서의 강인한 본능이 연화의 마음속 깊은 곳에서 단단하게 뿌리를 내렸습니다. 스스로 굳은 결심을 내린 연화는 그날부터 외부와의 모든 접촉을 완전히 끊어버린 채 부모님이 남겨주신 낡은 기와 집안으로 스스로를 가두고는 고독하고 외로운 은둔 생활을 본격적으로 시작하게 되었어요. 낮에는 아무도 집안을 들여다볼 수 없도록 창문과 대문을 굳게 걸어 잠그고 어두운 방 안에 숨죽여 앉아 있었으며 밤이 깊어 마을 사람들이 모두 깊은 잠에 빠져든 후에야 조심스럽게 우물가로 나가 물을 탱거나 부엌에서 서둘러 끼니를 해결하곤 했지요. 사람들의 눈길을 피하는 매 순간마다 극심한 긴장감과 피로가 밀려왔지만 그녀는 뱃속의 아이를 품에 안고서 속삭이듯 다정하게 말을 건네며 스스로의 외로운 마음을 애써 다독이곤 했답니다. 평범하지 않은 특별한 생명을 몸에 품고 있는 탓인지 연화가 겪어야 하는 육체적인 고통과 지독한 입덧은 일반적인 임산부들이 겪는 것과는 비교조차 할 수 없을 정도로 훨씬 가혹하고 끔찍했어요. 음식을 넘기는 것은 고사하고 음식 냄새만 맡아도 속이 뒤집혀 밤낮으로 헛구역질을 하며 쓰러지기를 반복했고 온몸의 뼈마디가 끊어질 듯한 극심한 통증 때문에 차가운 방바닥을 뒹굴며 소리 죽여 끙끙 앓는 날들이 셀 수 없이 많았지요. 그럼에도 불구하고 그녀는 자신의 신음소리가 행여나 담장 밖으로 새어나갈까 봐 두려워 입술을 꽉 깨물어 피가 날 때까지 참아내며 오롯이 혼자서 그 모든 고통을 묵묵히 견뎌내고 있었습니다. 고통스러운 나날 속에서 부모님이 남겨주신 이 오래되고 낡은 집은 연화와 그녀의 뱃속 아이를 세상의 날카로운 시선으로부터 안전하게 지켜주는 유일하고도 견고한 은신처이자 따뜻한 안식처가 되어주었어요. 인적이 끊긴 텅 빈 넓은 마당은 고요하고 평화로운 침묵으로 그녀의 불안한 마음을 조용히 감싸 안아주었고 늦은 밤 홀로 앉아있는 부엌 아궁이에서 타오르는 붉은 불꽃과 은은하게 퍼지는 따스한 온기는 지치고 얼어붙은 그녀의 몸과 마음을 다정하게 녹여주었지요. 집안 구석구석에 배어있는 부모님의 익숙하고 그리운 채취를 깊이 들이마시며 연화는 이 소중한 집과 아이를 무슨 일이 있어도 끝까지 지켜내겠다고 다시 한번 굳게 다짐하곤 했답니다. 차가운 밤 공기가 방 안으로 스며들 때면 연화는 따뜻한 이불을 덮어쓰고 자신의 점점 부풀어 오르는 둥근 배를 두 손으로 소중하게 감싸 아는 채 아주 작고 부드러운 목소리로 끊임없이 사랑을 속삭였어요. 아가야, 무서워하지 말렴. 세상이 아무리 차갑고 험난하다 해도 이 어미가 온 힘을 다해 널 지켜줄 테니 넌 그저 내 안에서 건강하고 튼튼하게만 자라다오 하며 끝없는 애정과 위로를 전했지요. 비록 아이의 모습이 사람들과 달라
세상의 손가락질을 받게 될지라도 그녀에게 이 아이는 그 어떤 보물보다도 귀장하고 아름다운 존재였기에 그녀의 자장가는 매일 밤 눈물과 함께 고요한 방 안을 가득 채우며 울려 퍼졌습니다. 시간이 흐르고 계절이 바뀌어 어느덧 차가운 북풍이 매섭게 몰아치고 온 세상을 하얗게 얼어붙게 만드는 혹독하고 긴 겨울이 첩첩산중의 작은 마을과 연화의 낡은 집에도 어김없이 들이닥쳤어요. 두꺼운 눈보라가 마당에 수북하게 쌓이고 우물물이 꽁꽁 얼어붙을 정도로 매서운 추위는 임신한 몸으로 삼감을 구하기조차 힘든 연화에 고립된 생활을 더욱 척박하고 고달프게 만들었지만 그녀는 결코 희망의 끈을 놓지 않았지요. 매서운 바람이 문틈으로 매섭게 스며들어 뼛속까지 시려올 때마다 그녀는 뱃속의 아이가 추위를 느낄까봐 자신의 겉옷을 겹겹이 껴입고 배를 감싸며 웅크린 채로 길고 기나긴 겨울밤의 지독한 추위와 외로움을 꿋꿋하게 버텨내고 있었답니다. 살을 이는 듯한 끔찍한 추위와 뼈를 깎는 지독한 외로움이 동시에 밀려와 마음이 한없이 약해질 때면 연화는 지난 가을 자신을 따뜻하게 감싸 안아주었던 백사의 크고 영롱한 눈망울과 그 깊은 사랑을 가만히 떠올렸어요. 비록 산신의 무거운 책무 때문에 지금 당장 곁에 머물러 줄 수는 없지만 하늘의 뜻이 닿는 어느 날 반드시 다시 돌아와 자신과 아이를 영원히 지켜주겠다고 무언으로 약속했던 그 든든한 온기를 기억해냈지요. 그 신비롭고 아름다웠던 만남의 기억은 마치 차가운 겨울밤을 밝히는 유일하고도 따스한 등불처럼 그녀의 지친 영혼에 깊은 위안을 주었고 다시금 차가운 현실을 버텨낼 수 있는 강인한 삶의 의지를 불어넣어 주었답니다. 하지만 시간이 지날수록 몸의 변화는 뚜렷해졌고 행여나 누군가 갑자기 대문을 부수고 들어와 자신의 비밀을 목격하게 될지도 모른다는 끔찍한 공포는 거대한 그림자처럼 항상 연화의 곁을 맴돌며 숨통을 조여왔어요. 때때로 마을 집집마다 개 짖는 소리가 크게 들려오거나 누군가의 발자국 소리가 담장 너머에서 유난히 가깝게 들려올 때면 그녀는 심장이 멎을 듯한 두려움에 사로잡혀 방구석에 몸을 웅크린 채 부들부들 떨곤 했지요. 눈에 보이지 않는 공포와 숨막히는 긴장감 속에서 그녀는 신경이 날카롭게 곤두선 채로 하루하루를 마치 살얼음판을 걷는 듯한 위태로운 심정으로 간신히 버텨내며 스스로를 지키기 위해 처절한 몸부림을 치고 있었습니다. 누군가의 눈에 띌까봐 낮에는 숨소리조차 크게 내지 못하던 연화는 칠흑 같은 어둠이 깔리고 사위가 완전히 정적에 휩싸인 한밤중이 되어서야 비로소 도둑고양이처럼 조심스럽게 마당으로 나와 밀린 집안일을 처리해야만 했어요. 달빛조차 구름에 가려 보이지 않는 어두운 밤에 얼어붙은 우물의 얼음을 조심스럽게 깨고 차가운 물을 길어 올리는 일은 권몸이 아닌 그녀에게 뼈가 시릴 만큼 고통스러운 작업이었지만 생존을 위해 결코 피할 수 없는 일이었지요. 꽁꽁 언 손을 호호 불어가며 무거운 물동이를 나르고 행여나 그릇 부딪히는 소리가 날까봐 조심조심 밤참을 준비하는 그녀의 그림자는 깊은 밤의 어둠 속에서 한없이 작고 외로워 보일 뿐이었답니다. 차가운 겨울이 깊어가는 동안 연화의 배는 하루가 다르게 눈에 띄게 둥글게 부풀어 올랐고 이제는 아무리 크고 헐렁한 옷을 여러 겹겹쳐 입어도 그 확연한 태를 완전히 감추는 것은 거의 불가능한 상태가 되어버렸어요. 스스로 몸을 가누기조차 버거울 정도로 몸이 무거워졌지만 그녀는 오히려 배를 단단히 감싸 뗀 채로 더욱더 철저하게 자신을 외부로부터 차단하며 그 누구의 눈에도 띄지 않기 위해 필사적으로 은신처 깊숙한 곳으로 숨어들었지요. 자신의 몸에 남겨진 산신의 흔적이 뚜렷해질수록 그녀의 마음속에는 벅찬 모성애와 함께
언젠가 닥칠지 모를 발각의 두려움이 교차하며 커져갔지만 그녀는 두 주먹을 꽉 쥐고 버티는 것 외에는 다른 도리가 없었습니다. 가끔 문틈으로 멀리서 들려오는 마을 사람들의 평범하고 활기찬 웃음소리와 일상적인 대화. 소리를 몰래 엿들을 때면 연화의 가슴 속에는 말로 다 알 수 없는 깊은 슬픔과 쓰라린 체념이 무겁게 밀려들곤 했어요. 저토록 평화롭게 일상을 살아가는 평범한 사람들은 결코 반인반사라는 끔찍하고 기괴한 형상을 가진 자신의 아이를 있는 그대로 받아들여 주지 않을 것이며 오직 혐오와 배척의 대상으로만 바라볼 것이 너무나도 자명한 사실이었으니까요. 그녀는 속세의 잣대로 무참히 짓밟힐 아이의 운명을 생각하며 소리 없이 흐느꼈고 결국 자신이 세상의 모든 돌팔매를 홀로 대신 맞으며 아이의 든든한 방패가 되어 주어야 한다고 뼈저리게 깨달으며 마음을 더욱 독하게 먹었답니다. 세상의 모든 사람들로부터 철저히 외면받고 버림받는다 할지라도 연화는 자신이 선택한 이 험난하고 고독한 희생의 길을 단 한 번도 마음속 깊이 후회하거나 원망해 본 적이 없었어요. 오히려 날이 갈수록 자신의 피와 살을 갉아먹으며 자라나는 뱃속의 생명을 향한 그녀의 숭고한 사랑과 책임감은 마치 깊은 산속의 단단한 바위처럼 그 어떤 비바람에도 흔들리지 않을 만큼 굳건하고 단단하게 자리 잡아가고 있었지요. 내 생명을 모두 태워서라도 너를 온전하게 세상에 태어나게 할 수만 있다면 나는 기꺼이 한 줌의 재가 되어 사라져도 좋단다 하며 그녀는 스스로에게 수천 번, 수만 번 다짐하며 가혹한 운명의 무게를 견뎌내고 있었습니다. 신비로운 기운을 품고 있는 아이답게 뱃속의 생명은 때때로 평범한 인간의 아이와는 확연히 다른 미세하고도 독특한 기운을 발산하며 연화와 아주 깊고 신비로운 영적인 교감을 나누곤 했어요. 늦은 밤 방 안이 쥐죽은 듯 고요할 때면 마치 부드러운 뱀의 비늘이 미끄러지듯 조심스럽고 은밀하게 꿈틀거리는 특별한 태동이 느껴졌고 그럴 때마다 연화는 아이가 무사히 잘 자라고 있다는 신호를 보내는 것 같아 왈칵 안도의 눈물을 쏟아냈지요. 비록 인간의 모습을 온전히 갖추지 못했을지언정 그 작은 생명체는 이미 연화의 고단한 삶을 지탱해주는 가장 강력한 빛이자 절대적인 희망으로 그녀의 텅 빈 가슴을 따뜻하게 가득 채워주고 있었던 것입니다. 기나긴 겨울밤 홀로 깨어있을 때면 연화는 희미하게 흔들리는 등잔불 아래에 조용히 앉아 언젠가 태어날 아이를 위해 조그마한 베네쩌 고리와 포대기를 정성껏 바느질하며 불안한 마음을 조용히 다스리곤 했어요. 혹시라도 아이의 등이나 팔에 돋아날지 모르는 날카로운 비늘이 상하지 않도록 그녀는 자신이 가진 옷감 중에서 가장 부드럽고 매끄러운 비단 자투리들을 정성껏 모아 한 땀 한 땀 기도하는 마음으로 정성스럽게 바늘귀를 꿰었지요. 비록 축복받지 못한 탄생일지언정 어머니로서 해줄 수 있는 가장 크고 따뜻한 사랑을 온전히 담아 옷을 짓는 그 고요한 시간만큼은 그녀의 입가에 옅고 평온한 미소가 아련하게 번지곤 했답니다. 바느질을 하다 문득 손끝이 시려우면 연화는 부엌으로 조용히 나가 아궁이의 마른 솔가지를 조금 더 집어넣고 탁탁거리며 기분 좋게 타오르는 불꽃에 따뜻한 온기에 차갑게 굳은 두 손을 가만히 녹이곤 했어요. 은은하게 코끝을 스치는 쌉싸름한 솔잎 향기와 매캐하지만 구수한 연기 냄새는 그녀의 불안하고 초조한 마음을 차분하게 가라앉혀 주었고 마치 어린 시절 부모님의 따스한 품에 안긴 듯한 깊고 포근한 위로를 전해주었지요. 고요한 부엌에 홀로 쭈그리고 앉아 타오르는 불길을 멍하니 바라보면서 그녀는 앞으로 다가올 알 수 없는 무서운 시련들을 어떻게 지혜롭게 극복해 나갈지 마음속으로 조용히 계획을 세우며 흩어진 마음을 단단히
주슬렀습니다. 아궁이의 붉은 불빛이 연화에 지치고 파리한 얼굴을 따스하게 비추는 동안 그녀는 다시금 두 손으로 부른 배를 다정하게 감싸 안고서 고요한 밤 공기를 가르며 아주 나지막하고 구슬픈 목소리로 옛 자장가를 불렀어요. 은하수 넘어 별빛 내리는 밤에 우리 아가 새근새근 예쁘게도 잠이 드네. 거친 바람 불어와도 어미 품은 따뜻하니 걱정 말고 고이 자라 튼튼하게 태어나렴 하며 부드럽고 다정한 선율 속에 자신의 모든 사랑을 담아냈지요. 그 애절하고도 아름다운 자장가 소리는 추운 겨울밤의 정막을 부드럽게 감싸 안으며 뱃속의 작은 생명에게 전해져 험난한 세상에 맞설 든든하고 평화로운 방패막이가 되어 깊은 잠으로 평온하게 인도해 주었답니다. 이토록 끔찍하고 무거운 비밀을 온전히 혼자서 감당하며 살아간다는 것은 연화의 가속픈 어깨를 짓누르는 거대한 바위와도 같았지만 그녀의 마음속 깊은 곳에 자리 잡은 결연한 의지와 굳건한 모성애는 결코 부러지지 않았어요. 시간이 흐를수록 몸은 점점 더 무겁게 가라앉고 알 수 없는 극심한 피로가 밀려왔지만 그녀는 아침에 눈을 뜰 때마다 아이를 위해 단 하루라도 더 꿋꿋하게 버텨내겠다고 하늘을 우러러보며 맹세하고 또 맹세했지요. 오직 아이를 살려내겠다는 그 순수하고 강력한 일념 하나만이 캄캄하고 고립된 어둠의 터널 속에서 그녀가 길을 잃지 않고 앞으로 나아갈 수 있게 해주는 유일하고도 강렬한 빛이 되어주었던 것입니다. 동이 트기 전 가장 어두운 새벽녘이 되면 연화는 조심스럽게 방문을 아주 조금 열어젖히고 하얀 눈이 소복하게 쌓인 멀고 먼 산봉우리를 향해 깊은 그리움과 간절한 염원을 가득 담아 조용히 기도를 올렸어요. 위대하신 산신이시여, 비록 우리의 만남이 금지된 것일지라도 당신의 고귀한 핏줄을 이어받은 이 가엾은 생명만큼은 세상의 모든 악독한 기운으로부터 안전하게 보호받고 무사히 태어날 수 있도록 부디 멀리서라도 자비로운 굽어살핌을 내려주옵소서 하고 간절히 빌었지요. 뼈를 깎는 듯한 매서운 추위 속에서도 멈추지 않는 그녀의 절실한 기도는 차가운 새벽바람을 타고 산 정상을 향해 조용하지만 묵직하게 흩어지며 다가올 거대한 폭풍 전야에 고요함을 예고하고 있었습니다. 비록 집 밖에서는 마을 사람들이 눈치를 채지 못한 채 각자의 평온하고 바쁜 일상을 이어가고 있었지만 굳게 닫힌 연화의 낡은 기와집 안에서는 세상 그 무엇보다도 치열하고 위대한 어머니의 침묵의 사투가 벌어지고 있었어요. 곧 다가올 끔찍한 위협과 견뎌내기 힘든 무서운 시련들을 마음속 깊이 직감하면서도 연화는 한치의 물러섬 없이 방바닥에 단정하고 고든 자세로 앉아 다가올 운명의 시간을 묵묵하고 차분하게 준비하고 있었지요. 그녀의 지치고 마른 두 눈빛에는 아이를 지키기 위해서라면 그 어떤 끔찍한 불길 속으로라도 기꺼이 뛰어들 수 있다는 비장함과 꺾이지 않는 강인함이 차가운 겨울밤의 서리발처럼 서늘하고도 굳건하게 빛나고 있었답니다. 평화롭던 마을에 작은 균열이 생기기 시작한 것은 연화의 먼 친척되는 욕심, 많은 당수거른이 마을에 나타나면서부터였어요. 그는 오래전부터 연화의 부모님이 남겨주신 크고 번듯한 기와집과 기름진 텃밭을 호시탐탐 노리며 어떻게든 빼앗을 궁리만 하던 아주 탐욕스러운 사람이었지요. 조카 딸이 혼자 외롭게 지낸다는 소식을 듣고 겉으로는 걱정하는 척 위선을 떨며 찾아왔지만 그의 뱀 같은 눈동자는 집안 구석구석을 훑어보며 재산을 가로챌 교활한 구실을 찾기 위해 바쁘게 움직이고 있었답니다. 그의 탁한 발걸음 소리가 연화의 고요한 마당에 울려 퍼질 때마다 불길한 어둠의 그림자가 짙게 드리워지는 듯했어요. 굳게 닫힌 대문 앞을 서성이던 당숙은 어느 날 늦은 밤 우물가로 물을 기르러 몰래 나온 연화의 모습을 담장 너머로 훔쳐보게 되었어요.
달빛 아래 비친 연화의 모습은 예전의 가녀린 처녀가 아니라 무거운 몸을 이끌고 힘겹게 걸음을 옮기는 확연한 임산부의 태를 하고 있었지요. 남편도 없이 홀로 지내는 처녀가 배가 불렀다는 사실을 두 눈으로 직접 확인한 당숙의 입가에는 징그러운 미소가 비열하게 번져갔습니다. 그는 이 엄청난 비밀을 이용하면 조카딸을 마을에서 영원히 내쫓고 그토록 탐내던 기와집을 아주 쉽게 자신의 차지로 만들 수 있을 것이라며 속으로 쾌재를 부르고 있었지요. 당숙은 다음날 아침이 밝기가 무섭게 짐짓 심각하고도 충격받은 표정을 지어 보이며 마을 한복판에 있는 커다란 정자나무 아래로 사람들을 서둘러 불러 모았어요. 그는 마을 사람들을 향해 쥐니 혀를 차며 저 산 밑 기와집에 혼자 사는 내 조카딸 연화가 몹쓸 짓을 저질러 외간 남자의 아이를 베고야 말았으니 이 얼마나 끔찍하고 흉측한 일이란 말이오 하며 커다란 목소리로 떠벌리기 시작했지요. 그는 연화가 요괴와 눈이 맞아 마을에 큰 재앙을 몰고 올불길한 흉물을 품고 있다는 악의적인 거짓 소문까지 아주 교묘하게 살을 붙여 퍼뜨리며 사람들의 순박한 마음에 두려움에 씨앗을 무자비하게 심어버렸답니다. 순식간에 마을에는 당숙이 퍼뜨린 악독하고도 자극적인 소문이 마치 마른 들판에 번지는 시뻘건 들불처럼 걷잡을 수 없이 빠르고 매섭게 퍼져나가기 시작했어요. 우물가에 모여 빨래를 하던 아낙네들도 논밭에서 땀 흘려 일하던 농부들도 모두 일손을 잠시 멈추고 삼삼오오 모여서 연화의 흉측한 비밀에 대해 낮고 은밀한 목소리로 수군거리며 불안감을 감추지 못했지요. 그토록 착하고 예의 바르던 연화가 어쩌다 그런 끔찍한 괴물을 몸에 품게 되었는지 탄식하는 사람들도 있었지만 대부분은 마을에 닥칠지도 모르는 알 수 없는 거대한 재앙에 대한 막연한 공포심에 사로잡혀 점차 차가운 눈빛으로 변해가고 있었답니다. 언제나 평화롭고 조용하기만 했던 연화의 낡은 기와집 주변은 이제 마을 사람들의 불안하고 날선 의심의 눈초리가 쉴 새 없이 집중되는 가장 껄끄러운 장소가 되어버리고 말았어요. 사람들은 연화의 집 앞을 지나갈 때마다 행여나 부정이라도 탈세라 발걸음을 재촉하며 멀리 돌아서 피해가기 일쑤였고 아이들조차 그 근처에서 뛰어노는 것을 부모님으로부터 엄격하게 금지당하게 되었지요. 굳게 닫힌 연화의 대문 안쪽에서 들려오는 아주 작은 바람 소리 하나에도 사람들은 요괴가 울부짖는 소리라며 헛소문을 지어냈고 마을 전체를 무겁게 짓누르는 거대한 두려움에 공기는 점점 더 숨막히게 연화의 목을 옥죄어 오고 있었습니다. 외부와의 단절을 철저히 선택하고 방 안에 틀어박혀 있던 연화 역시 담장 너머에서 들려오는 사람들의 웅성거리는 소리와 매서운 비난의 화살들을 결코 모를 리가 없었어요. 그녀는 두려움에 파들파들 떨리는 얇은 두 손으로 자신의 둥근 배를 꽉 끌어안고서 방 한 구석에 몸을 잔뜩 웅크린 채 쉴 새 없이 흘러내리는 뜨거운 눈물을 삼키고 또 삼켜야만 했지요. 평생을 선하고 바르게 살아왔건만 세상 사람들의 무지하고 차가운 편견은 뱃속에 가여운 아이를 괴물로 몰아세우며 그녀의 여리고 착한 마음에 지울 수 없는 깊고 크나큰 상처를 무참히 남기고 있었던 것입니다. 욕심에 눈이 멀어버린 당숙은 마을 사람들의 두려움을 더욱 교묘하게 부추기며 매일같이 연화의 대문 앞을 찾아와 입에 담기조차 힘든 험악한 욕설을 퍼붓고 그녀를 괴롭히기 시작했어요. 당장 그 더러운 요괴의 씨를 스스로 없애버리고 이 거룩하고 깨끗한 마을에서 영원히 내 발로 떠나지 않으면 성난 마을 사람들이 내 집을 다 불태워 버릴 것이라며 핏대를 세우며 협박을 일삼았지요. 당숙의 거칠고 매서운 고함 소리가 고요한 마당에 쩌렁쩌렁 울려 퍼질 때마다 연화는 숨을 죽이고 이불을 뒤집어 쓴 채 오직 뱃속 아이의 무사함만을 간절히 기도하며
이 혹독한 시련의 시간이 무사히 지나가기만을 바라고 또 바랐습니다. 그런 무자비한 당숙의 악랄한 협박과 마을 사람들의 싸늘한 외면 속에서도 이 마을에는 유일하게 연화의 선하고 올바른 심성을 끝까지 굳게 믿어주는 한 명의 따뜻한 사람이 남아 있었어요. 바로 연화의 집 옆 담장을 맞대고 살아가는 나이가 지긋하고 인자한 성품을 지닌 순덕 할머니라는 분이었는데, 할머니는 과거에 자신이 아주 크게 아파 자리에 누웠을 때 연화가 밤낮으로 극진히 간호해 주었던 그 따뜻한 은혜를 결코 잊지 않고 계셨지요. 순덕 할머니는 당숙이 퍼뜨리는 흉흉한 헛소문에도 절대 흔들리지 않고 홀로 갇혀 두려움에 떨고 있을 가엾은 연화를 진심으로 깊게 걱정하고 안타까워하고 있었답니다. 추위가 기승을 부리던 어느 바람 부는 캄캄한 늦은 밤, 순덕 할머니는 부엌 아궁이에서 정성껏 끓인 따뜻하고 뽀얀 잣죽 한 그릇을 두꺼운 천으로 조심스럽게 감싸 안고 몰래 집을 나섰어요. 행여나 다른 사람들의 매서운 눈에 띌까봐 발소리를 한껏 죽이고 어두운 골목길을 돌아 연화의 굳게 닫힌 뒷문 쪽으로 아주 조심스럽고 은밀하게 다가가 작은 문틈 사이로 조용히 안을 살폈지요. 할머니의 주름진 손에는 차가운 밤 공기 속에서도 혹시라도 잣죽이 식을까 꽉 움켜쥔 탓에 땀이 배어 있었고, 그녀의 깊고 따뜻한 눈동자는 연화의 방에서 새어나오는 아주 희미한 불빛을 애처롭게 바라보고 있었답니다. 순덕 할머니는 연화가 방 안에서 혼자 숨을 죽이고 깨어 있을 것이라는 사실을 직감하고는 뒷문을 아주 가볍게 손끝으로 똑똑 두드리며 낮고 다정한 목소리로 연화야 나다. 순덕, 할매다 하고 조심스레 불렀어요. 갑작스러운 노크 소리에 방 안에서는 화들짝 놀라 이불이 부스럭거리는 소리가 들렸지만 곧이어 할머니의 따뜻하고 익숙한 목소리를 알아차린 연화가 몹시 지치고 갈라진 목소리로 울먹이며 문을 아주 조금 열어주었지요. 문틈 사이로 보이는 연화의 얼굴은 그동안의 극심한 마음고생을 여실히 보여주듯 핏기 하나 없이 창백하고 몹시 수척해져 있어서 할머니의 가슴을 무너지게 만들 정도로 몹시 애처롭고 불쌍한 모습이었습니다. 덜덜 떨고 있는 연화의 차가운 두 손을 굳게 맞잡은 순덕 할머니는 정성껏 싸온 따뜻한 잣죽 그릇을 건네주며 마을 사람들이 너를 향해 어떤 험한 말을 쏟아내더라도 나는 내 그 곱고 선한 심성을 끝까지 믿는단다 하며 위로했어요. 연화는 참았던 눈물을 왈칵 쏟아내며 할머니의 굵은 주름이 패인 따뜻한 손을 자신의 얼굴에 비비며 이 깊고 깊은 고독 속에서 유일하게 자신의 편이 되어준 할머니의 크고 넘치는 사랑의 가슴 깊이 깊은 감사함을 느꼈지요. 그저 아무 말 없이 잣죽 그릇에서 모락모락 피어오르는 따스한 김만이 얼어붙은 두 사람 사이의 차가운 공기를 포근하게 데워주며 깊은 연대감을 형성해주고 있었습니다. 잣죽 그릇을 품에 안고 소리 없이 흐느끼는 연화의 어깨를 가만히 다독여주던 순덕 할머니는 그녀의 두려움을 잠재워주기 위해 단호하면서도 다정한 눈빛으로 연화를 깊이 바라보며 한 문장의 강렬한 조언을 천천히 건넸어요. 얘야, 너는 그저 문을 굳게 닫고 네 마음을 아주 고요하게 지켜라. 그러면 바깥의 독한 바람도 네 안의 신성한 생명을 결코 건드리지 못할 것이다. 하고 분명하게 말씀하셨지요. 그 짧지만 깊은 울림을 가진 한마디는 거센 파도에 휩쓸려 방황하던 연화의 마음에 굳건한 맷을 단단하게 내려주며 세상을 맞설 수 있는 커다란 용기를 불어넣어 주었답니다. 할머니가 남기고 간 따뜻한 잣죽 한 그릇을 천천히 비워내며 연화는 얼어붙었던 몸과 마음이 조금씩 부드럽게 녹아내리는 것을 느낄 수 있었고, 그제야 가쁜 숨을 진정시킬 수 있었어요.
할머니의 진심 어린 충고는 그녀의 복잡했던 머릿속을 아주 맑고 명료하게 정리해 주었으며 자신이 무엇을 지켜야 하고 어떻게 견뎌내야 하는지에 대한 분명한 방향을 제시해 주는 아주 강력한 등대가 되어 주었지요. 연화는 빈 그릇을 바닥에 내려놓고 다시 한번 자신의 부른 배를 양손으로 소중하게 꽉 감싸 안으며 그 어떤 시련 앞에서도 결코 무너지지 않겠다는 굳은 맹세를 마음속으로 거듭 새겼습니다. 날이 밝아오자 마을 골목에는 또다시 당숙의 거칠고 교활한 목소리가 울려 퍼지며 순박한 사람들의 불안한 심리를 자극하고 이간질하는 소리가 담장 너머로 끊임없이 들려오기 시작했어요. 하지만 순덕 할머니의 깊은 조언을 마음속 깊이 새긴 연화는 어제처럼 이불을 뒤집어 쓰고 공포에 질려 부들부들 떨며 울고만 있지 않고 오히려 등잔불을 켜고 차분하게 앉아 마음을 다스렸지요. 당숙의 악독한 저주와 마을 사람들의 매서운 손가락질이 당장이라도 문을 부수고 들이닥칠 것만 같았지만 그녀는 할머니의 말씀대로 오직 마음의 고요를 유지하며 자신과 아이를 단단하게 지키는 보이지 않는 성벽을 굳건히 쌓아 올리고 있었답니다. 당숙은 어떻게든 연화를 자극하여 스스로 짐을 싸서 마을을 도망치게 만들 속셈으로 매일 밤 불량배들을 동원하여 연화의 집 담장 밖에서 일부러 큰 소리로 돌을 던지거나 문을 걷어차는 등 악행을 멈추지 않았어요. 쿵쾅거리는 위협적인 소리가 깊은 밤의 고요를 깨고 마당을 울릴 때면 연화의 심장도 덩달아 쿵쿵 뛰었지만 그녀는 그럴 때마다 눈을 지그시 감고 산신백사의 맑고 아름다웠던 눈동자를 조용히 떠올리며 평정심을 되찾았지요. 바깥의 소란스러움이 커질수록 그녀의 내면은 오히려 맑고 깊은 호수처럼 묵직하게 가라앉으며 그 어떤 위협에도 쉽게 흔들리지 않는 내면에 엄청난 강인함을 서서히 기르고 있었던 것입니다. 시간이 지날수록 당숙의 악의적인 선동은 도를 넘어서기 시작했고 이제는 몇몇 건장한 마을 장정들까지 그의 거짓말에 속아 넘어가 연화를 마을에서 쫓아내야 한다며 몽둥이를 들고 모여드는 위태로운 상황까지 벌어지고 있었어요. 그들은 자신들의 가족과 평화로운 마을을 흉악한 요괴의 저주로부터 지켜낸다는 그릇된 명분에 휩싸여 당장이라도 연화의 굳게 닫힌 대문을 박살내고 집 안으로 잔인하게 쳐들어올 것 같은 살벌한 기세를 내뿜고 있었지요. 마을 전체가 걷잡을 수 없는 집단적인 광기와 두려움에 사로잡혀 마치 금방이라도 폭발할 것만 같은 아슬아슬하고 긴장된 공기가 연화의 작은 집을 숨막히게 겹겹이 에워싸고 있었습니다. 하지만 바깥에 거친 폭풍우가 몰아칠수록 연화는 방 한가운데 단정히 무릎을 꿇고 앉아 태교를 하듯 조용히 바느질을 이어가며 뱃속의 아이에게 평온한 자장가를 끊임없이 들려주는 데에만 온통 정신을 집중했어요. 두꺼운 문살 너머로 당숙의 모욕적인 언사가 쏟아지고 횃불의 붉은 그림자가 창호지에 일렁이며 위협을 가해도 그녀는 한치의 흐트러짐 없이 오직 사랑과 평화를 가득 담은 목소리로 아이의 불안한 마음을 부드럽게 쓰다듬었지요. 그녀가 스스로 만들어낸 그 고요하고 성스러운 침묵의 공간은 세상의 어떠한 악독한 기운도 함부로 침범할 수 없는 가장 견고하고 거룩한 성소로 점차 변해가고 있었답니다. 당숙의 끊임없는 이간질 덕분에 이제 마을 사람들은 연화가 매일 밤 집안에서 끔찍한 요괴를 불러내어 마을의 저주를 내리는 사악한 의식을 지르고 있다는 터무니없는 망상에까지 이르게 되었어요. 급기야 일부 사람들은 밤마다 연화의 집 주변을 감시하며 아주 작은 소리라도 들리면 그것을 빌미 삼아 그녀를 당장 끌어내려 했고 마을의 우물물을 길어먹는 것조차 불길하다며 대놓고 비난을 퍼부었지요. 한때는 누구보다 서로를 아끼고 보살피던 정겹고 따뜻했던 마을 공동체는
어느새 한 명의 교활한 인간의 끝없는 탐욕에 의해 철저하게 무너져 내리고 차가운 불신과 무서운 광기만이 마을을 지배하고 있었습니다. 극도로 예민해진 마을 분위기 속에서 순덕 할머니는 낮에는 차마 연화의 집에 다가가지 못하고 멀리서 애태우며 바라보다가 칠흑 같은 어둠이 내려앉은 깊은 밤에만 몰래 다가가 작은 위로를 전하곤 했어요. 할머니는 닫힌 문 너머로 매일 밤 작은 호박전이나 푹 삶은 감자를 몰래 밀어 넣어 주시며 힘든 시간을 버티는 연화가 행여나 끼니를 거르고 쓰러질까봐 노심초사하며 보살펴 주셨지요. 비록 마을 전체가 등을 돌렸을지라도 순덕 할머니의 보이지 않는 그 따뜻한 손길은 연화가 이 혹독하고 차가운 세상 속에서 유일하게 의지하며 목숨을 이어갈 수 있는 구원의 동아줄과도 같았습니다. 순덕 할머니의 정성 어린 보살핌 덕분에 연화는 육체적인 고단함을 조금이나마 달랠 수 있었고 뱃속의 아이 역시 어머니의 차분해진 마음을 느꼈는지 몹시 거칠었던 태동을 멈추고 평온을 되찾아갔어요. 바깥의 험악한 소리들이 집 안을 넘어 들어올 때마다 연화는 할머니가 해주신 그 단호하고도 명료한 조언을 마음속으로 수백 번, 수천 번 되뇌며 스스로의 내면을 단단하게 다지고 또 다스렸지요. 그녀의 마음가짐은 점차 거친 비바람 앞에서도 꺾이지 않는 꼿꼿한 대나무처럼 단단해져 갔으며 두려움에 떨던 나약한 처녀의 모습은 온데간데 없이 사라지고 오직 자식을 지키려는 강인한 어머니의 숭고한 모습만이 남게 되었습니다. 당숙은 시간이 지나도 연화가 스스로 무너져 내리지 않고 굳게 버티자 점차 인내심의 한계를 느끼고는 결국 마을의 대표격인 어르신들을 선동하여 본격적으로 강제적인 조치를 취하려는 무서운 계략을 세우기 시작했어요. 그는 연화가 마을의 풍기를 심각하게 문란하게 만들 뿐만 아니라 가뭄과 전염병을 몰고 올 저주받은 몸뚱이를 품고 있으니 당장 그녀를 마을 법도에 따라 엄히 다스려야 한다며 목청을 높여 주장했지요. 그의 거짓말에 완전히 세뇌당한 마을 어르신들은 결국 당숙의 말에 동조하며 며칠 뒤 다 함께 연화의 집으로 몰려가 사태를 강압적으로 해결하겠다는 무서운 결정을 내리고야 말았답니다. 마을의 감도는 심상치 않은 살벌한 기류를 가장 먼저 눈치챈 순덕 할머니는 그날 밤 깊은 어둠을 틈타 평소보다 훨씬 더 다급하고 떨리는 발걸음으로 연화의 뒷문을 급히 찾아왔어요. 할머니는 거친 숨을 몰아쉬며 연화야 당숙이 마을 사람들을 모두 이끌고 모레 아침 이곳으로 들이닥칠 작정이니 부디 단단히 마음의 준비를 하고 있어야 한다 하며 몹시 안타까운 목소리로 절박하게 경고해 주셨지요. 다가올 끔찍한 파국을 직감한 연화는 잠시 눈앞이 아찔해짐을 느꼈지만 애써 침착함을 유지하며 할머니의 주름진 손을 꽉 잡고서 결연한 표정으로 무건의 굳건한 의지를 전해드렸답니다. 순덕 할머니가 불안한 마음을 안고 어두운 골목으로 사라진 뒤 홀로 남은 연화는 고요한 방 한가운데에 우두커니 서서 자신이 나고 자란 이 소중한 집의 구석구석을 아주 애틋한 눈빛으로 가만히 둘러보았어요. 다가올 거대한 폭풍우를 피할 곳은 이제 세상 그 어디에도 존재하지 않았으며 오직 정면으로 맞서 싸워 이 위기를 온몸으로 견뎌내는 것만이 아이를 살릴 수 있는 유일한 길이라는 것을 뼈저리게 깨달았지요. 그녀는 흔들리는 등잔불 아래에서 조용히 눈을 감고 마지막이 될지도 모르는 평온한 밤의 정적을 깊이 들이마시며 스스로에게 닥칠 가혹한 운명의 소용돌이를 아주 담담하게 받아들일 준비를 하고 있었습니다. 그날 밤 깊은 정막 속에서 연화는 아궁이에 남은 장작을 모두 조용히 밀어넣고 불을 아주 뜨겁게 지피며 자신이 사랑했던 이 따뜻한 집과 부모님의 온기를 가슴 깊이 가득 담아두려 애썼어요.
불길이 거세게 타오르며 붉은 빛이 부엌 벽면을 춤추듯 물들이는 그 광경을 바라보며 연화는 아이를 무사히 지켜내기 위해서라면 자신의 몸마저 한 줌의 재로 기꺼이 태울 수 있다는 지독하고도 아름다운 결심을 다시금 확고히 했지요. 바깥의 공기는 칼바람처럼 차갑고 무서웠지만 그녀가 머무는 좁은 방 안의 온기만큼은 세상 그 어느 곳보다도 뜨겁고 결연한 모성애의 빛으로 환하게 그리고 눈부시게 타오르며 빛나고 있었답니다. 이제는 피할 수도 물러설 수도 없는 가혹한 운명의 심판대가 코앞으로 성큼 다가왔음을 직감하며 연화는 배를 부드럽게 감싸 안은 채 아주 맑고 평온한 미소를 얼굴에 띠고서 조용히 밤을 지새웠어요. 폭풍 전야의 무거운 고요함이 마을 전체를 거대한 그림자처럼 짓누르고 있었지만 그녀의 마음속 깊은 곳에는 순덕 할머니의 진심 어린 한마디가 깊게 뿌리내려 그 어떤 두려움도 들어설 수 없는 완벽한 평화의 공간을 만들고 있었지요. 내일 아침 동이 트고 성난 사람들이 들이닥치면 모든 것이 끝날지도 모르지만 그녀는 오직 아이를 품고 있는 지금 이 순간의 거룩한 평온함만을 오롯이 느끼며 천천히 눈을 감고 다가올 아침을 기다렸습니다. 시간이 흘러 연화의 배가 남산만하게 불러오면서 그녀의 낡은 기와집 주변에는 밤마다 아주 기이하고도 신비로운 일들이 조용히 일어나기 시작했어요. 달빛조차 숨어버린 칠흑같이 어두운 한밤중이 되면 어디선가 짙고 하얀 안개가 스멀스멀 피어올라 집 전체를 포근하고 은밀하게 감싸 안기 시작했지요. 안개가 자욱하게 깔린 마당과 돌담 주변으로는 수많은 뱀들이 땅을 기어다니며 내는 사각사각 거리는 부드럽고도 섬뜩한 마찰음이 끊임없이 들려왔는데 그것은 바로 위대한 산신의 핏줄을 잉태한 연화와 그녀의 뱃속 아이를 철저하게 보호하기 위해 산속의 영물들이 밤마다 몰려와 보초를 서는 신성하고도 경이로운 소리였답니다. 하지만 이러한 영물들의 은밀하고도 신비로운 호의는 오히려 마을 사람들의 마음속에 깊게 자리 잡은 원초적인 공포심을 더욱 극대화시키는 결정적인 계기가 되고 말았어요. 밤늦게 우연히 연화의 집 근처를 지나가던 마을 사내들은 짙은 안개 속에서 번뜩이는 수십 개의 차가운 파충류 눈동자들을 목격하고는 기겁을 하며 마을로 도망치듯 달려가 이 끔찍한 사실을 동네방네 알렸지요. 뱀들의 사각거리는 소리가 바람을 타고 담장 너머로 전해질 때마다 사람들은 문을 굳게 걸어 잠그고 이불을 뒤집어 쓴 채 저 흉측한 요괴가 드디어 마을을 집어삼키려 한다며 부들부들 떨며 극심한 공포에 시달려야만 했습니다. 이런 흉흉한 마을의 분위기를 그 누구보다도 빠르고 교활하게 이용한 사람은 다름 아닌 연화의 몹쓸 당숙 어른이었고 그는 이 기회를 절대 놓치지 않으려 했어요. 그는 짐짓 비통하고도 끔찍한 표정을 지어 보이며 마을 사람들을 향해 보시오. 내 말이 맞지 않소. 저 요망한 기집애가 마침내 뱀 요괴들을 불러들여 우리 마을을 쑥대밭으로 만들려 하고 있으니 당장 저 집을 부수고 요괴 씨를 말려야만 우리가 살 수 있소 하며 사람들의 불안한 심리를 잔인하게 자극하고 선동했지요. 그의 탐욕스러운 눈동자 속에는 조카 딸의 안위 따위는 전혀 안중에도 없었고 오직 그 으리으리한 기와집을 온전히 차지하겠다는 시커먼 욕망만이 이글거리며 불타고 있었답니다. 당숙은 몇몇 건장한 마을 청년들을 은밀히 불러 모아 값비싼 술을 대접하며 내일 아침 해가 뜨자마자 그 욕의 소굴로 쳐들어가 담장을 허물자고 치밀한 계획을 세웠어요. 그는 솜의 깊숙한 곳에서 검고 불길한 약병을 하나 꺼내어 흔들어 보이며 이 지독하고 쓴 사약 같은 약을 그 계집의 입에 강제로 쏟아부어 뱃속의 끔찍한 괴물을 죽여버리거나 그게 싫다면 당장 맨몸으로 쫓아내어 깊은
산속에서 얼어 죽게 만들 것이라며 잔인한 속내를 드러냈지요. 사람들은 당숙의 잔혹한 계획에 잠시 주춤했지만 밤마다 들려오는 기괴한 뱀 소리의 공포에 이미 이성을 잃은 상태였기에 결국 그의 무서운 제안에 하나둘씩 동조의 고개를 끄덕이고야 말았습니다. 이러한 무시무시한 음모가 자신을 향해 시시각각 다가오고 있다는 사실을 연화 역시 뼛속 깊이 스며드는 한기와 본능적인 직감을 통해 아주 또렷하게 알아차리고 있었어요. 밤이 깊어질수록 바깥에서 호위하던 영물들의 움직임이 평소보다 훨씬 더 분주하고 거칠어졌으며 창호지 너머로 비치는 짙은 안개의 일렁임, 또한 심상치 않은 폭풍전야의 팽팽한 긴장감을 고스란히 전해주고 있었기 때문이지요. 연화는 이제 더 이상 피하거나 숨는 것만으로는 이 거대하고 끔찍한 위기를 절대 모면할 수 없다는 것을 깨달았고, 마침내 피할 수 없는 정면 승부의 시간이 눈앞에 닥쳐왔음을 아주 무겁게 받아들여야만 했답니다. 죽음의 그림자가 드리워진 그 캄캄한 밤에 연화는 평소보다 더욱 단정하고 차분한 모습으로 자리에서 일어나 굳게 다물었던 입술을 한 번 깨물고는 방안을 정리하기 시작했어요. 다가올 끔찍한 아침을 맞이하기 위해 그녀는 가장 먼저 오래된 빗으로 헝클어진 머리를 가지런히 빗어 넘기고 비녀를 단단하게 꽂아 자신의 흔들림 없는 굳건한 의지를 차가운 밤 공기 속에 분명하게 새겨 넣었지요. 뱃속에 신성한 생명을 품은 숭고한 어머니로서 결코 나약하고 초라한 모습으로 악독한 무리들 앞에 무릎 꿇지 않겠다는 그 굳은 결심은 그녀의 파리한 얼굴 위에 묘하고도 거룩한 빛을 스미게 만들었습니다. 머리를 정돈한 연화는 무거운 몸을 이끌고 걸레를 물에 적셔 바닥을 닦으며 지난 몇 달 동안 수많은 두려움의 눈물을 흘렸던 좁고 어두운 방 안의 묵은 먼지들을 말끔하게 청소했어요. 방구석에 쌓아두었던 작은 보따리들과 아이를 위해 지어두었던 자그마한 베네 저고리들은 행여나 거친 사람들의 손에 더럽혀질까봐 장롱 깊숙한 곳에 소중하게 숨겨두고 문을 단단하게 걸어 잠갔지요. 자신이 살던 이 공간이 요괴의 소굴이 아니라 정결하고 아름다운 사랑이 깃든 평범한 여인의 방이라는 것을 내일 아침 들이닥칠 사람들에게 아주 당당하게 보여주고 싶었기 때문이랍니다. 방안 정리를 마친 그녀는 추운 겨울바람이 쌩쌩 불어오는 마당으로 조심스럽게 나가 빗자루를 들고서 얼어붙은 흙바닥 위에 쌓인 하얀 눈과 낙엽들을 하나둘 정성스럽게 쓸어내기 시작했어요. 어둠 속에서 들려오는 뱀들의 사각거리는 소리는 마치 연화를 위로하듯 한결 부드러워졌고, 그녀는 빗자루질을 멈추고 짙은 안개를 향해 아가야 걱정하지 말아라. 이 어미가 내일 마당에서 모든 진실을 떳떳하게 밝힐 것이란다 하며 나지막이 다짐하듯 속삭였지요. 넓고 텅 빈 마당은 내일 아침 거대한 운명의 소용돌이가 휘몰아칠 처절한 결전의 장소였기에 그녀는 그곳을 세상 그 어느 곳보다도 깨끗하고 정결하게 준비해 두고 싶었던 것입니다. 마당을 쓸고 난 뒤 연화는 평소 자신이 가장 많은 위로를 받았던 소박한 부엌으로 들어가 아궁이 주변에 흩어져 있던 재를 긁어내고 차곡차곡 쌓인 장작들을 다시 한번 반듯하게 정리했어요. 가마솥은 물을 부어 깨끗하게 닦아내고 붓두막 위에 얹어두었던 낡은 가그릇들도 정성스레 문질러 달빛에 반짝이도록 윤을 내며 마치 멀리 떠날 채비를 하는 사람처럼 주변의 모든 흔적들을 애틋하게 어루만졌지요. 혹시라도 자신이 이 부엌에 다시 돌아오지 못하고 깊고 추운 겨울 산속으로 영영 쫓겨나게 될지라도 자신이 머물렀던 따뜻한 온기만큼은 이 낡은 부엌에 고스란히 남겨두고 싶은 절절한 그리움의 표현이기도 했습니다. 모든 집안 정리를 마친 연화는 장롱에서 어머니가 생전에 남겨주신 가장 깨끗하고 단아한 흰색 무명 치마 저고리를 꺼내어 입고는 촛불 앞에 앉아 조용히 두 손을 모아
가슴에 얹었어요. 얇은 무명옷을 뚫고 들어오는 새벽의 한기보다 내일 맞닥뜨릴 사람들의 차가운 시선이 훨씬 더 매섭고 두렵겠지만 그녀는 결코 뒤로 숨거나 목숨을 구걸하는 나약한 모습을 보이지 않겠다고 굳게 다짐했지요. 당숙이 건넬 그 쓰디쓴 독약을 마시느니 차라리 한겨울 눈보라가 치는 깊은 숲속으로 걸어 들어가 얼어 죽을지언정 내 아이의 몸에는 털끝 하나 건드리지 못하게 하겠다는 결연한 의지를 두 주먹에 꽉 쥐었습니다. 서서히 밝아오는 새벽빛을 바라보며 연화는 자신의 부른 배를 부드럽게 쓰다듬었고 놀랍게도 뱃속의 아이는 밖에 험난한 기운을 전혀 모르는 듯 아주 고요하고도 따뜻하게 어미의 손길에 반응해 주었어요. 마치 어머니의 거룩한 희생과 굳은 다짐을 모두 이해하고 있다는 듯 부드러운 태동이 손바닥 위로 전해질 때마다 연화의 두 눈에서는 소리 없는 뜨거운 눈물이 뺨을 타고 쉴 새 없이 흘러내렸지요. 비록 오늘이 세상에서 맞이하는 마지막 아침이 될지라도 이렇게 너를 온전히 내 품에 안고 사랑을 속삭일 수 있어 한없이 행복하다며 그녀는 아이에게 마지막이 될지도 모를 인사를 애틋하게 건넸습니다. 먼 동이 트고 하늘이 잿빛으로 서서히 밝아오자 고요했던 마을은 당숙의 억지스러운 헛기침 소리와 함께 금세 살벌하고도 소란스러운 분위기로 휩싸이며 거대한 위협의 시작을 알리고 있었어요. 어젯밤 술에 취해 결의를 다졌던 청년들은 손에 몽둥이와 밧줄을 들고 정자나무 아래로 모여들었고 불안한 얼굴을 한 일반 마을 사람들도 하나둘씩 문을 열고 나와 그 끔찍한 행렬의 무거운 발걸음으로 합류하기 시작했지요. 사람들의 얼굴에는 두려움과 분노, 그리고 죄책감이 복잡하게 뒤섞여 있었지만 그들 중 누구도 광기에 휩싸인 당숙의 무자비한 앞길을 가로막고 나설 용기를 가진 사람은 단 한 명도 없었답니다. 당숙은 마치 장군이라도 된 양 맨 앞에 거만하게 서서 사람들을 호령하며 굳게 닫힌 연화의 낡은 기와집을 향해 위협적인 발걸음을 아주 쿵쿵거리며 오만하게 내딛기 시작했어요. 그들이 내뿜는 매서운 살기와 거친 발자국 소리는 차가운 겨울 아침의 고요한 공기를 사정없이 찢어 발겼고 담장 너머로 서리가 하얗게 내린 연화의 텅 빈 마당은 곧 닥쳐올 거센 피바람을 예감한 듯 바짝 얼어붙어 있었지요. 저 멀리서 밀려오는 거친 함성 소리와 발소리가 점차 가까워질수록 방 안에 홀로 앉아있던 연화는 차가운 두 손을 무릎 위에 얹고서 더욱 곱고 단정하게 허리를 세웠습니다. 그 무서운 행렬의 끄트머리에는 인자한 순덕 할머니가 차마 앞장서지는 못한 채 발을 동동 구르며 흐르는 눈물을 소매로 연신 훔쳐내고 지켜보는 안타까운 모습도 함께 보였어요. 할머니는 죄 없는 가엾은 연화가 저 무지하고 잔인한 사람들의 손에 무참히 짓밟힐 것을 생각하니 가슴이 미어질 듯 아팠지만 힘없는 노파의 몸으로 수십 명의 장정들을 도저히 막아낼 방도가 없어 애만 태우고 있었지요. 하늘이 시여 부디 저 가엾고 불쌍한 아이를 불쌍히 여기시어 억울한 죽음을 맞이하지 않게 거두어 주시옵소서 하며 할머니는 걸음을 옮길 때마다 하늘을 향해 끊임없이 절실한 기도를 올릴 뿐이었답니다. 드디어 당숙과 마을 사람들의 무리가 연화에 굳게 닫힌 낡은 대문 앞에 멈춰 섰고 당숙은 비릿한 미소를 지으며 손에 든 굵은 지팡이로 낡은 나무 문을 거칠게 쾅쾅 두드리기 시작했어요. 이년아 당장 나오지 못할까? 요괴를 품고 마을을 망치려든 죄를 당장 묻고 이 집을 정화할 것이니 문을 열지 않으면 부수고 들어가. 내년의 명주를 당장 끊어놓겠다 하며 핏대를 세우고 고래고래 소리를 질렀지요. 당숙의 거친 호통 뒤로 마을 청년들이 들고 온 횃불과 몽둥이들이 위협적으로 허공을 갈랐고 군중들의 흥분된 숨소리는 대문 너머 방 안까지 뚜렷하게 전달되며 공포심을
극대화시키고 있었습니다. 바깥의 소란과 끔찍한 협박에도 불구하고 방 안에 있던 연화는 당황하여 비명을 지르거나 살려달라고 문에 매달리며 구걸하는 대신 아주 침착하고도 조용하게 바닥에서 천천히 몸을 일으켜 세웠어요. 그녀는 자신의 둥글고 무거운 배를 두 손으로 한 번 더 쓰다듬으며 마음의 준비를 완벽하게 마친 뒤 깊게 숨을 들이마시고는 오랫동안 닫아두었던 방문을 손으로 힘차게 밀어 활짝 열어젖혔지요. 차가운 겨울 아침에 눈부신 햇살이 방문을 넘어 그녀의 단정한 무명옷 위로 쏟아졌고 그녀의 얼굴에는 두려움 대신 모든 것을 초월한 듯한 숭고하고도 맑은 기운이 가득하게 서려 빛나고 있었습니다. 대문 밖에서 쾅쾅거리던 사람들은 방 안에서 스스로 모습을 드러낸 연화의 기품 있고 당당한 모습에 잠시 멈칫하며 들고 있던 몽둥이를 얼결에 아래로 슬그머니 내리고야 말았어요. 머리를 단정하게 빗어 넘기고 깨끗한 무명 치마를 입은 그녀의 모습은 당숙이 입에 침이 마르도록 떠들어대던 흉악한 요괴를 품은 미치광이 여자의 모습과는 너무나도 거리가 먼 아주 맑고 정결한 모습이었기 때문이지요. 연화는 사람들의 당황한 시선을 똑바로 마주하며 마당 한가운데로 천천히 걸어 나와 굳게 닫혀있던 대문의 낡은 빗장을 자신의 손으로 직접 단호하게 빼내어 문을 활짝 열어 주었습니다. 육중한 대문이 삐걱거리며 활짝 열리자 바깥에 몰려와 있던 사람들은 예상치 못한 풍경에 크게 놀라며 서로의 얼굴을 의아한 표정으로 쳐다보며 어리둥절한 눈빛을 조용히 주고받기 시작했어요. 당숙의 말대로라면 요괴의 저주로 피비린내가 진동하고 뱀의 허물과 도끼가 가득해야 할 마당과 집안이 너무나도 깨끗하게 쓸려 있었고 부엌에서는 따뜻하고 맑은 온기만이 은은하게 흘러나오고 있었기 때문이지요. 마당 한가운데에 홀로 의연하게 서 있는 연화의 작은 체구에서 뿜어져 나오는 알 수 없는 거룩한 기운은 광기에 휩싸였던 마을 사람들의 발걸음을 그 자리에 꽁꽁 얼어붙게 만들기에 충분했습니다. 사람들이 동요하며 기세를 잃자 크게 당황한 당숙은 얼굴이 불그락부르락해지더니 억지로 목청을 돋우어 더 큰 소리로 악을 쓰며 분위기를 다시 험악하게 몰아가려고 필사적으로 발악을 하기 시작했어요. 이 멍청한 것들아, 저 간교한 요괴의 겉모습에 절대로 속아 넘어가서는 안 된다. 저 배에 든 흉물스러운 것을 당장 없애야 우리가 산다며 앞으로 거칠게 뛰어나와 품에서 준비해둔 검고 쓴 약병을 꺼내 들었지요. 그는 험악한 표정으로 당장 내 손으로 저 독을 계집애 입에 쏟아부어 마을의 재앙을 끊어놓겠다며 침착하게 서 있는 연화를 향해 매서운 손길을 뻗으며 맹렬하게 달려들었습니다. 매섭게 달려드는 당숙을 향해 연화는 단 한 걸음도 뒤로 물러서지 않고 오히려 두 눈을 똑바로 치켜뜨고 아주 단호하고 차가운 목소리로 마당 전체가 쩌렁쩌렁 울리도록 분명하게 외쳤어요. 당숙 어른이 진정으로 원하시는 것은 이 마을의 평화가 아니라 바로 제 부모님이 피땀 흘려 남겨주신 이 집과 땅을 빼앗기 위한 더럽고 추악한 욕심이라는 것을 제가 모를 줄 아십니까 하며 정곡을 깊숙하게 찔렀지요. 그녀의 낭낭하고 뼈대 있는 일갈은 침묵하던 마당을 예리하게 갈라놓았고 사람들은 그제야 자신들이 당숙의 간악하고 치밀한 속임수에 철저히 놀아났을지도 모른다는 강력한 의심을 품기 시작했습니다. 자신의 검은 속내가 만천하에 낱낱이 드러나자 당숙은 얼굴이 하얗게 질린 채 아무 말도 하지 못하고 부들부들 떨기만 했고 연화는 이 틈을 타 마을 사람들을 향해 진심 어린 호소를 이어갔어요. 제 뱃속의 아이는 결코 사악한 요괴가 아니며 저는 이 아이를 지키기 위해 당숙이 탐내는 이 집과 밭은 물론이고 제 목숨과 고향까지 모두 버리고 기꺼이 차가운 겨울숲으로 스스로 걸어 들어갈 준비가 되어 있습니다 하고 단호하게 선언했지요.
핍박을 피하려 발버둥치는 대신 조용히 모든 것을 내려놓고 오직 생명을 지키기 위해 떠나겠다는 그녀의 숭고하고도 거룩한 희생의 다짐은 듣는 이들의 가슴을 강하게 울렸습니다. 하지만 이미 체면을 구길 대로 구긴 당숙은 연화의 진심 어린 선언에도 불구하고 오히려 미친 듯이 눈을 부릅뜨고는 이 요망한 것이 어디서 거짓된 혀를 함부로 놀리느냐며 분노를 참지 못하고 더욱 거칠게 달려들었어요. 그는 들고 있던 지팡이를 높이 쳐들고 당장 저 배를 내리쳐서 요괴의 숨통을 끊어놓겠다며 연화의 부른 배를 향해 무자비하게 내리치려 했고 그 순간 사람들은 너무 놀라 참아 비명조차 지르지 못하고 숨을 죽인 채 얼어붙고 말았지요. 아무런 보호막 없이 무방비 상태로 서 있던 연화는 피하지 않고 두 눈을 감은 채 오직 뱃속의 아이를 감싸 안으며 닥쳐올 고통을 조용히 받아들이려 했습니다. 바로 그 아찔하고 절체절명의 순간 매섭고 차가웠던 겨울바람이 갑자기 뚝 덤더니 연화의 집 한가운데에 있는 깊은 우물 속에서 눈을 뜰 수 없을 만큼 강력하고 눈부신 새하얀 빛이 하늘을 향해 엄청난 기세로 솟구쳐 오르기 시작했어요. 그 거대하고 신비로운 빛기둥은 연화의 몸을 부드럽고 따뜻하게 감싸 안으며 완벽한 보호막을 형성했고 그녀를 향해 잔인하게 내리꽂히던 당숙의 무거운 지팡이는 그 기운에 튕겨져 나가 허공을 맴돌다 산산조각이 나버리고 말았지요. 빛과 함께 짙은 안개가 마당을 뒤덮으며 거대한 무언가가 서서히 그 위험 있는 웅장한 모습을 드러낼 준비를 하고 있었고 사람들은 압도적인 두려움에 바닥에 엎드리고 말았습니다. 눈이 부실 정도로 환하게 뿜어져 나오는 성스러운 빛 속에서 마침내 연화가 매일 밤 마음속으로만 그리워하며 간절히 부르짖던 위대한 산신의 현신, 즉 눈부시게 하얀 비늘을 가진 거대한 백사의 웅장한 형상이 마당 한가운데에 우뚝 서며 찬란하게 모습을 드러냈어요. 백사는 무서운 위협으로부터 자신이 그토록 사랑하는 연화와 소중한 핏줄을 보호하기 위해 긴 겨울잠을 깨고 산에서 내려와 뿜어내는 압도적이고 신성한 기운으로 탐욕에 찌든 인간들을 굽어보며 고요하지만 무거운 분노를 표출하고 있었지요. 모든 비밀과 진실이 만천하에 투명하게 밝혀지는 이 거룩하고도 경이로운 순간 연화는 그제야 팽팽했던 긴장을 풀고 빛을 향해 평온한 미소를 지으며 무너져 내릴 듯이 털썩 주저앉고 말았습니다. 우물 속에서 솟구쳐 오른 찬란하고도 경이로운 하얀 빛기둥이 마당 전체를 대낮처럼 환하게 밝히는 가운데 거대한 백사의 웅장한 형상이 마침내 사람들의 눈앞에 온전하고도 신성한 모습을 드러내며 압도적인 위엄을 뿜어내기 시작했어요. 하늘을 향해 치솟은 백사의 크고 영롱한 비늘들은 아침 햇살을 받아 마치 수만 개의 정교한 은빛 보석들이 일제히 빛을 발하는 듯 눈부시게 반짝였고 그 거룩한 자태는 감히 인간의 얄팍한 언어로는 다 표현할 수 없을 만큼 성스럽고도 아름다웠지요. 숨이 재물 듯한 엄청난 신비로움과 위압감에 휩싸인 채 마당에 엎드린 마을 사람들은 감히 고개조차 들지 못하고 부들부들 떨며 위대한 산신의 현신 앞에서 자신들의 어리석음을 뼈저리게 깨닫고 있었습니다. 백사는 자신을 둘러싼 어리석고 무지한 인간들의 거친 살기에는 아랑곳하지 않고 오직 쓰러질 듯 주저앉아 있는 가엾은 연화를 향해 조심스럽고도 한없이 부드러운 몸짓으로 천천히 다가가 그녀의 떨리는 어깨를 온기로 감싸 안았어요. 거대한 머리를 낮추어 연화의 부른 배에 조용히 뺨을 비비며 그동안 험난한 세상의 차가운 편견과 혹독한 시련 속에서도 꿋꿋하게 자신의 핏줄을 지켜낸 강인하고 위대한 어머니의 숭고한 희생의 깊은 위로와 깊은 감사를 전하고 있었지요.
백사의 크고 맑은 눈동자에는 오직 연화와 뱃속의 작은 생명을 향한 끝없는 사랑과 따뜻한 자비심만이 가득 넘쳐 흘렀고, 그 경이롭고도 아름다운 교감의 순간은 마당에 감돌던 무거운 공포를 순식간에 녹여버리고 있었습니다. 방금 전까지만 해도 몽둥이를 치켜들고 입에 거품을 물며 악다구니를 쓰던 욕심 많은 당숙은 자신의 눈앞에 펼쳐진 믿을 수 없는 거룩한 광경에 그만 넋을 잃고 바닥에 털썩 주저앉아 덜덜 떨며 기어다니기 시작했어요. 자신이 그토록 흉측한 요괴라며 저주를 퍼붓고 마을 사람들을 선동하여 죽이려 했던 존재가 다름 아닌 이 깊은 산골짜기를 오랫동안 평화롭게 수호해 온 위대한 산신이라는 사실을 깨닫자 극심한 공포가 그의 목을 조여왔지요. 그는 얼굴이 하얗게 질린 채로 바닥에 엎드려 제발 목숨만은 살려달라며 양손을 싹싹 비비며 비굴하고 흉에 빠진 모습으로 끊임없이 살려달라고 애원하고 또 애원하며 발버둥을 쳤습니다. 산신인 백사는 엎드려 벌벌 떠는 당숙을 향해 고개를 돌렸고 그 크고 신령스러운 두 눈동자에서는 인간의 추악하고 더러운 탐욕을 꿰뚫어 보는 듯한 아주 매섭고도 서늘한 빛이 차가운 겨울바람처럼 매섭게 뿜어져 나왔어요. 비록 입을 열어 인간의 말을 하지는 않았지만 백사가 뿜어내는 그 강력하고도 압도적인 기운은 마당에 엎드린 모든 사람들의 마음속에 당숙의 간악한 거짓말과 시커먼 속내를 아주 선명하고도 똑똑하게 전달하며 그의 죄를 엄중히 묻고 있었지요. 너의 그 알량하고 추악한 재물 욕심 때문에 아무 죄 없는 가여운 생명과 거룩한 산신의 핏줄을 해치려 한 죄는 결코 용서받을 수 없는 끔찍한 대죄라는 것을 준엄하게 꾸짖는 듯했습니다. 백사의 그 서늘하고도 꿰뚫어 보는 듯한 무서운 시선 앞에 완전히 압도당해버린 당숙은 결국 자신의 끔찍한 죄악을 이기지 못하고 엎드린 채로 눈물 콧물을 흘리며 자신의 흉악한 속마음을 낱낱이 실토하고야 말았어요. 제가 눈이 멀어 그만 조카딸의 반듯한 기와집과 넓고 기름진 밭을 독차지하고 싶어서 요괴라는 거짓 소문을 퍼뜨리고 사람들을 속여 이 끔찍한 짓을 저질렀으니 제발 한 번만 용서해 주십시오 하며 땅바닥에 머리를 대시며 통곡했지요. 그의 입에서 나온 추악하고 더러운 진실은 차가운 겨울 아침의 공기를 더욱 싸늘하게 얼어붙게 만들었고 그동안 그의 얄팍한 혀에 속아 넘어가 애굼은 연화를 핍박했던 마을 사람들은 경악을 금치 못하며 분노했습니다. 마을 사람들의 분노 어린 시선이 모두 당숙에게 쏠리는 가운데 거대한 백사는 꼬리를 가볍게 휘둘러 바닥에 떨어져 산산조각이 난 당숙의 몽둥이와 검고 불길한 약병을 마당 밖으로 거칠게 쓸어내버리며 단호한 뜻을 전했어요. 위대한 산신은 결코 하찮은 인간의 피로 숭고한 자신의 손을 더럽히지 않겠지만 그 더럽고 탐욕스러운 발걸음으로 두 번 다시는 이 깨끗하고 신성한 마을의 흙을 밟지 말고 영원히 떠나라는 무언의 엄중한 명령을 내린 것이지요. 당숙은 그 엄청난 기운에 짓눌려 숨조차 제대로 쉬지 허겁지겁 달아나고 말았습니다. 욕심에 눈이 멀어 마을을 큰 혼란에 빠뜨렸던 당숙이 꽁지가 빠지게 도망치는 비참한 꼴을 묵묵히 지켜보던 마을 사람들은 그제야 자신들이 얼마나 어리석고 무서운 죄를 저지를 뻔했는지 뼈저리게 깨닫고 깊은 참회의 눈물을 흘렸어요. 그들은 손에 꼭 쥐고 있던 횃불과 몽둥이들을 조용히 바닥에 내려놓고 마당 한가운데에 평온하게 앉아있는 연화와 그녀를 따뜻하게 감싸고 있는 웅장하고 아름다운 백사를 향해 깊숙이 고개를 숙이며 진심으로 용서를 구하기 시작했지요. 우리가 간악한 자의 거짓말에 속아 넘어가 그토록 착하고 바른 연화의 마음에 씻을 수 없는 큰 상처를 주고 신성한 아이를 해치려 했으니
이 무거운 죄를 어찌 다 갚는단 말입니까? 하며 탄식했습니다. 그 숙연하고 무거운 침묵과 참회의 분위기 속에서 그동안 애를 태우며 멀리서 지켜보고만 있던 인자한 순덕 할머니가 흐르는 눈물을 닦으며 무리 앞으로 천천히 걸어 나와 연화를 향해 떨리는 두 팔을 다정하게 벌렸어요. 아이고, 이 가엾고 딱한 거사. 그 무섭고 차가운 시간들을 홀로 어찌 견뎌냈누. 내가 기어이 이 거룩한 생명을 지켜냈으니 이제는 아무 걱정 말고 이 할미 품에 안겨 마음껏 울어라. 하며 연화를 따뜻하게 품에 안아주셨지요. 순덕 할머니의 주름진 손이 연화의 등을 부드럽게 쓰다듬자 그동안 억눌러왔던 모든 두려움과 서러움이 눈 녹듯 사라지며 연화는 할머니의 넓고 포근한 품에 얼굴을 묻은 채 어린아이처럼 엉엉 소리내어 울었습니다. 연화가 순덕 할머니의 따뜻한 품에 안겨 그동안의 아픈 상처를 눈물로 씻어내는 동안 거대한 백사는 마을 사람들을 향해 천천히 몸을 돌려 하늘을 향해 크고 길게 부드러운 숨을 한 번 깊게 내쉬었어요. 그 숨결은 짙은 안개와 섞이면서 마치 따뜻하고 포근한 봄바람처럼 얼어붙은 낡은 마당과 웅크린 사람들의 꽁꽁 건 몸을 아주 부드럽고 다정하게 감싸 안으며 그동안에 극심했던 공포와 긴장감을 눈 녹듯이 서서히 녹여주기 시작했지요. 그것은 자신의 아이를 지켜낸 연화의 숭고한 사랑에 대한 칭찬이자 비록 어리석었지만 진심으로 뉘우치며 엎드린 마을 사람들의 묵은 죄를 조용히 사하여 주고 앞으로 이 마을에 풍요를 내리겠다는 위대한 산신의 따뜻한 축복이었습니다. 모든 진실이 명백하게 밝혀지고 억울하게 핍박받던 연화의 안전이 완벽하게 확보되었음을 확인한 산신백사는 다시 한번 연화의 푸른 배를 사랑스럽게 비비고는 사람들의 경건한 배웅을 받으며 우물 속으로 천천히 모습을 감추기 시작했어요. 눈부시게 환했던 하얀 빛기둥이 잦아들고 짙은 안개도 아침 햇살에 밀려 서서히 걷히면서 고요하고 평화로웠던 마을의 맑고 상쾌한 공기가 다시 찾아왔고 거대하고 신성한 기운은 마치 한여름 밤의 아름다운 꿈처럼 조용히 흔적을 감추었지요. 비록 눈앞에서 백사의 웅장한 모습은 완전히 사라졌지만 사람들의 가슴 속에는 산신의 거룩한 위엄과 연화의 굳건한 희생이 남긴 아주 깊고도 묵직한 경외심이 영원히 지워지지 않는 선명한 자국으로 강렬하게 남게 되었습니다. 산신이 우물 속으로 완전히 자취를 감춘 뒤 팽팽하게 당겨졌던 긴장감이 한순간에 탁 풀리면서 마을 사람들은 바닥에 주저앉아 안도의 한숨을 크게 내쉬었고 곧이어 너나 할 것 없이 서둘러 일어나 연화를 돕기 위해 나섰어요. 그들은 누가 먼저랄 것도 없이 마당에 흩어진 부서진 몽둥이, 조각들과 흙먼지들을 깨끗하게 쓸어 모으고 당숙이 남기고 간더럽고 불길한 흔적들을 완전히 지워내며 연화의 집을 다시금 맑고 정갈한 공간으로 되돌려 놓기 위해 애썼지요. 지난 몇 달 동안 차가운 편견과 어리석은 의심으로 연화의 여린 가슴에 수없이 많은 비수를 꽂았던 자신들의 모자란 행동을 깊이 반성하며 이제는 행동으로 그 크나큰 빚을 조금이나마 갚아나가려 노력하는 따뜻한 모습이었습니다. 몇몇 부지런한 아주머니들은 꽁꽁 얼어붙은 우물물을 다시 길어 올려 가마솥에 가득 붓고 서둘러 부엌 아궁이에 남은 장작을 모아 불을 뜨겁게 지피며 지친 연화를 위해 아주 따뜻하고 영양가 있는 음식을 서둘러 준비하기 시작했어요. 집에서 각자 정성껏 챙겨온 귀한 쌀과 부드러운 미역을 아낌없이 꺼내어 진한 국물을 우려내고 뽀얗고 고소한 밥을 짓는 구수한 냄새가 굴뚝을 타고 몽글몽글 피어오르며 오랫동안 비어있던 낡은 부엌을 생기 넘치는 따스함으로 가득 채웠지요. 사람들의 분주하고도 정성 어린 손길이 닿을 때마다 차갑게 얼어붙어 있던
연화의 낡은 기와집은 예전에 정겹고 사람 냄새 나는 아주 평화롭고도 따뜻한 본연의 모습을 빠르게 되찾아가며 생동감을 되살리고 있었답니다. 마당과 부엌에서 사람들이 분주하게 움직이는 동안 순덕 할머니는 연화를 부축하여 따뜻한 아랫목이 있는 방 안으로 조심스럽게 모시고 들어가 헝클어진 옷매무새를 다정하게 만져주며 차가워진 그녀의 두 손을 쉴 새 없이 호호 불어 녹여주셨어요. 할머니는 인자한 미소를 지으며 얘야, 이제 모든 무서운 폭풍우는 다 지나갔으니 아무 걱정 말고 편안하게 마음을 풍노하라. 네가 보여준 그 크고 위대한 용기가 결국 흉악한 어둠을 몰아내고 이 마을을 구한 것이란다. 하며 다독이셨지요. 할머니의 주름진 손에서 전해지는 뭉클한 온기와 방바닥에서 올라오는 따뜻한 열기가 연화에 얼어붙었던 몸을 부드럽게 녹여주자 그녀는 그제야 긴장으로 뻣뻣하게 굳어있던 어깨를 천천히 내리고 평온한 숨을 고를 수 있었습니다. 방 안이 따뜻하게 데워질 즈음 마을 어르신들이 조심스럽게 방문을 열고 들어와 연화 앞에 무릎을 꿇고 앉아 부끄러움에 고개를 푹 숙인 채 그동안의 어리석었던 자신들의 과오에 대해 아주 진심으로 깊은 사죄를 올리기 시작했어요. 우리가 나이가 들어 살이 분별을 제대로 하지 못하고 요망한 자의 새치 혀에 놀아나 이토록 선하고 훌륭한 너를 사지로 몰아넣었으니 이 크고 끔찍한 죄를 무슨 수로 다 씻어낼 수 있겠느냐며 깊고 무거운 한숨을 내쉬었지요. 어르신들의 진심 어린 떨리는 목소리와 뺨을 타고 흐르는 참회의 눈물은 그동안 연화의 가슴 속에 깊게 맺혀있던 억울하고 서러운 응어리들을 봄눈 녹이듯 아주 부드럽고 따뜻하게 씻어내주고 있었습니다. 진심으로 용서를 구하며 엎드려 있는 마을 어르신들을 향해 연화는 빙그레 옅고 다정한 미소를 지어 보이며 오히려 자리에서 일어나 어르신들의 거칠고 굳은 손을 양손으로 꽉 맞잡고 아주 부드럽고도 온화한 목소리로 화답했어요. 어르신들, 부디 고개를 드십시오. 그 누가 당숙 어른의 그 교활하고 무서운 협박 속에서 쉽게 진실을 꿰뚫어 볼 수 있었겠습니까? 저는 그저 뱃속에 이 가여운 생명이 무사히 세상에 빛을 보게 된 것만으로도 한없이 감사할 따름입니다. 하고 말했지요. 핍박하고 괴롭혔던 사람들을 향해 원망의 말 한마디 없이 오히려 그들의 두려움과 나약함을 넓은 가슴으로 이해하고 따뜻하게 포용하는 연화의 그 한없이 깊고 거룩한 심성에 사람들은 다시 한번 깊은 감동의 눈물을 흘렸습니다. 훈훈하고 감동적인 화해 인사가 오가는 동안 밖에서 음식을 준비하던 아주머니들이 김이 모락모락 피어나는 뽀얗고 진한 미역국과 고봉으로 가득 담은 하얀 쌀밥을 정성스럽게 소반에 받쳐들고 방 안으로 아주 조심스럽게 들어왔어요. 얘야, 그동안 무거운 몸으로 험한 일을 겪느라 얼마나 고생이 많았니? 얼른 이 따뜻한 국물을 마시고 기운을 차려야 뱃속의 신성한 아기씨도 쑥쑥 튼튼하게 자라나지 않겠느냐며 아주머니들은 연화의 앞에 소반을 내려놓고 다정하게 권했지요. 쌀쌀한 겨울, 아침의 공기를 훈훈하게 데워주는 미역국의 구수하고 진한 향기는 그동안 제대로 된 끼니조차 챙겨 먹지 못하고 두려움에 떨며 굶주려야만 했던 연화의 줄인 배와 지친 영혼을 아주 다정하게 달래주기 시작했습니다. 연화는 마을 사람들이 한마음으로 정성껏 차려준 따뜻한 밥과 국을 천천히 숟가락으로 떠먹으며 지난 몇 달 동안 겪었던 그 모든 고통스럽고 무서웠던 시련들이 마치 아득한 옛날 이야기처럼 멀게만 느껴지는 아주 신기한 평온함을 맛보았어요. 그녀가 한 숟갈 한 숟갈 정성스럽게 음식을 넘길 때마다 뱃속의 아이도 어미의 편안해진 마음과 따뜻한 기운을 오롯이 전달받았는지 둥글게 솟아오른 배 위로 아주 작고 부드럽고 귀여운 태동을 규칙적으로 톡톡 보내오며 화답을 해주었지요.
따뜻한 음식이 식도를 타고 위장으로 부드럽게 흘러내려가는 동안 꽁꽁 얼어붙었던 그녀의 마음속 깊은 곳까지 훈훈한 온기가 구석구석 퍼져나가며 마침내 완전하고도 눈부신 평화가 낡은 기와집 전체에 가득하게 스며들고 있었습니다. 방 안에서 연화가 따뜻하게 몸을 녹이며 식사를 하는 동안 마당에 모여있던 다른 마을 사람들도 서로의 굳은 어깨를 토닥이며 그동안 당숙이 퍼뜨린 거짓 소문 때문에 굳게 닫혀 있던 마음의 벽을 활짝 허물고 대화를 나누기 시작했어요. 우리가 그동안 눈뜬 장님처럼 살며 저토록 곱고 훌륭한 처녀를 몰라보고 귀한 산신의 핏줄을 내칠 뻔했으니 앞으로는 우리 모두가 나서서 연화가 아이를 무사히 낳고 튼튼하게 잘 키울 수 있도록 정성껏 물심양면으로 도와야 한다며 한 목소리로 다짐했지요. 그들의 대화 속에는 더 이상 미움이나 두려움, 불신 같은 어두운 그림자는 찾아볼 수 없었고 오직 서로를 챙기고 아끼는 이웃 간의 따뜻한 정과 거룩한 생명에 대한 깊은 경외심만이 아름답게 꽃피우고 있었답니다. 어느새 해가 중천에 떠오르며 따스한 햇살이 마당 전체를 포근하게 비추기 시작하자 마을 장정들은 그동안 방치되어 곳곳이 무너져 내리고 낡아버린 연화의 기와집을 새로 수리하고 튼튼하게 보수하는 작업에 두 팔을 걷어붙이고 본격적으로 나섰어요. 헐거워진 담장을 단단한 돌과 흙으로 아주 견고하게 다시 쌓아 올리고 찬바람이 숭숭 새어 들어오던 낡은 문풍지를 아주 깨끗하고 빳빳한 새 창호지로 정성껏 팽팽하게 발라주며 집안 구석구석을 아주 꼼꼼하고 살뜰하게 보살펴 주었지요. 사람들의 분주한 망치 소리와 유쾌하고 밝은 웃음소리가 담장 너머로 활기차게 울려 퍼지면서 오랫동안 침묵과 고독 속에 잠겨있던 연화의 집은 마을에서 가장 따뜻하고 생명력 넘치는 가장 복된 장소로 찬란하게 탈바꿈하고 있었습니다. 순덕 할머니는 방문을 열고 마당에서 활기차게 일하는 사람들의 밝은 모습을 흐뭇하게 지켜보며 주름진 얼굴 가득 아주 따뜻하고 자애로운 미소를 띠고서 연화의 둥근 배를 향해 고개를 돌려 다정하고 부드러운 목소리로 기쁘게 속삭이셨어요. 아가야, 이제 바깥에서 들려오는 저 활기찬 소리를 들어보아라. 저것이 바로 너를 지키기 위해 이 험난하고 무서운 세상을 이겨낸 내 훌륭한 어미의 강인한 용기가 만들어낸 아주 기적 같고 찬란한 축복의 소리란다 하며 진심으로 기뻐하셨지요. 할머니의 그 다정한 말씀은 마치 따스한 봄날의 햇살처럼 연화의 가슴 속에 깊숙이 스며들어 그녀가 그동안 감당해야만 했던 그 모든 끔찍한 고통과 외로움의 시간들을 충분하고도 넘치도록 아주 완벽하게 보상해주고 남을 만큼 벅찬 감동을 안겨주었습니다. 하루 종일 이어진 마을 사람들의 헌신적인 도움과 따뜻한 보살핌 덕분에 저녁 무렵이 되자 연화의 집은 겨울바람 한 점 허투루 스며들지 못할 만큼 아주 아늑하고 포근하며 단단한 보금자리로 완벽하게 훌륭한 모습을 되찾게 되었어요. 마당에는 겨우내 넉넉하게 갬 수 있도록 잘 마른 참나무 장작들이 사람들의 정성스러운 손길에 의해 아주 산더미처럼 높고 가지런하게 쌓였고 부엌의 낡은 항아리들마다 마을 아주머니들이 각자 집에서 챙겨온 귀한 쌀과 잡곡들이 넘치도록 가득하게 채워졌지요. 굳게 걸어 잠갔던 대문은 이제 마을 사람들을 향해 활짝 열려 언제든지 정겨운 이웃들이 스스럼 없이 찾아와 웃으며 인사를 나눌 수 있는 아주 평화롭고 따뜻한 소통의 공간으로 완전히 새롭게 다시 태어나게 된 것입니다. 서산 너머로 붉은 해가 뉘엿뉘엿치고 온 세상에 짙푸른 저녁놀이 부드럽게 내려앉을 즈음 마을 사람들은 오늘 하루의 고단하지만
뿌듯했던 일과를 기쁜 마음으로 훌륭하게 마치고 각자의 따뜻한 보금자리로 돌아갈 채비를 조용히 서둘렀어요. 떠나기 전 사람들은 다시 한번 연화의 방 앞 마루에 가지런히 모여서 부디 건강하게 몸조리를 잘하고 무슨 힘든 일이 생기면 주저하지 말고 언제든지 우리를 부르라며 아주 다정하고 진심 어린 따뜻한 당부의 인사말을 잊지 않고 넉넉하게 남겼지요. 멀어져가는 사람들의 다정한 발걸음, 소리와 정겨운 말소리가 골목 끝으로 완전히 사라질 때까지 연화는 방문을 살짝 열고서 그들의 뒷모습을 향해 마음속 깊은 곳에서 우러나오는 진심 어린 깊은 감사의 인사를 조용히 올리고 있었습니다. 마침내 길고도 험난했던 하루가 무사히 저물고 마을 전체가 깊고 고요한 평화의 품속으로 포근하게 안기는 동안 연화는 등잔불 하나만을 고요하게 밝혀둔 채 아늑해진 방 한가운데 아주 단정하고 편안한 자세로 홀로 고요히 앉아 있었어요. 불과 하루 전만 해도 죽음의 공포와 끔찍한 절망으로 얼룩져 숨쉬기조차 벅찼던 이 작은 공간이 이제는 세상 그 무엇과도 바꿀 수 없는 가장 안전하고 따뜻하며 성스러운 축복의 장소로 변해버렸다는 사실이 아직도 실감이 나지 않을 정도였지요. 그녀는 등잔불의 부드러운 불빛을 가만히 바라보며 자신의 모든 것을 바쳐 뱃속의 핏줄을 지켜낸 스스로의 선택이 결코 틀리지 않았음을 다시 한번 마음속 깊이 새기며 세상을 향해 맑고 아름다운 미소를 온화하게 지어 보였습니다. 어둠이 짙게 깔린 늦은 밤, 마당에는 어느덧 짙은 안개가 다시금 몽글몽글 피어오르기 시작했고 담장 너머로는 아주 익숙하고도 반가운 뱀들의 사각거리는 마찰음이 마치 승리를 축하하는 부드러운 노랫소리처럼 고요한 정적을 타고 조용하게 들려왔어요. 위대한 산신의 핏줄을 지켜낸 훌륭한 연화의 영광스러운 승리를 자축하고 앞으로 태어날 거룩하고 신성한 생명을 더욱 안전하게 호위하기 위해 숲속의 신비로운 영물들이 어김없이 다시 모여들어 굳건하고도 충성스러운 방어선을 아름답게 구축하고 있었던 것이지요. 하지만 이번에는 그 소리가 결코 두렵거나 끔찍하게 느껴지지 않았고 오히려 연화의 지친 마음을 다정하게 쓰다듬어주는 이 세상에서 가장 편안하고 따뜻하며 든든한 위로의 자장가처럼 그녀의 귓가를 부드럽고 아주 다정하게 맴돌고 있었습니다. 연화는 따뜻하게 데워진 방바닥에 편안하게 몸을 누이고 이불을 목끝까지 덮은 채 자신의 둥근 배 위에 두 손을 소중하게 포개어 얹고서 깊고 깊은 평화로운 수면 속으로 빠져들기 전 마지막으로 조용히 눈을 감았어요. 아가야, 이제 세상의 거친 파도와 차가운 비바람은 모두 지나갔으니 너는 이 따뜻하고 고요한 어미의 품속에서 그저 건강하고 튼튼하게만 자라나 무사히 이 아름다운 세상 밖으로 나오기만 하면 된단다. 하며 아주 작고 다정한 목소리로 속삭였지요. 극심했던 폭풍우가 완전히 물러간 뒤 찾아온 낡은 기와집에 맑고 고요한 밤은 그 어느 때보다도 포근하고 넉넉했으며 그녀의 얼굴에는 모든 시련을 이겨낸 자만이 가질 수 있는 숭고하고도 아름다운 아주 평온한 미소가 가득하게 피어오르고 있었습니다. 다음 날 아침이 밝아오자 마을에는 그 어느 때보다도 맑고 상쾌한 공기가 가득 스며들었고 지난밤의 두려움과 오해는 하얀 눈 속에 모두 깨끗하게 녹아내려 평화로운 일상만이 고요하게 펼쳐지고 있었어요. 일찍 일어난 마을 사람들은 각자 자신의 집에서 가장 귀하고 좋은 식재료들을 정성껏 바구니에 담아 연화의 집으로 발걸음을 재촉하며 그녀의 건강을 진심으로 챙기기 시작했지요. 어제까지 굳게 닫혀있던 연화의 대문은 이제 활짝 열려 이웃들을 반갑게 맞이했고 마당에는 사람들의 따뜻한 웃음소리와 정겨운 안부 인사가 끊임없이 울려 퍼지며 새롭게
피어나는 희망찬 아침의 기운을 마을 전체에 한가득 아름답게 불어넣어주고 있었습니다. 연화는 마당으로 나와 자신을 돕기 위해 모여든 마을 사람들을 향해 허리를 깊이 숙여 진심 어린 감사의 인사를 전하며 그동안 얼어붙었던 마음의 상처를 따뜻한 햇살 아래 모두 말끔하게 씻어내고 있었어요. 그녀를 바라보는 사람들의 눈빛에는 더 이상 차가운 편견이나 두려움이 남아있지 않았고, 오직 거룩한 산신의 핏줄을 지켜낸 위대한 어머니에 대한 깊은 존경심과 애틋한 애정만이 가득하게 담겨 있었지요. 사람들의 진심 어린 사과와 따뜻한 보살핌 덕분에 연화는 지난 몇 달 동안 겪었던 끔찍한 고통과 뼈를 깎는 듯한 지독한 외로움을 마침내 완전히 털어버리고 아주 맑고 평온한 본연의 밝은 미소를 온전하게 되찾을 수 있었습니다. 순덕 할머니는 아침 일찍부터 부엌으로 들어가 아궁이에 불을 지피고 뽀얀 사골 국물을 푹 고아내며 연화가 잃어버린 기력을 완전히 회복할 수 있도록 정성을 다해 아주 따뜻한 보양식을 끓여내고 계셨어요. 할머니는 김이 모락모락 피어나는 국그릇을 연화의 손에 쥐어주시며, 얘야, 이 따뜻한 국물을 마시고 뱃속의 귀한 아기씨와 함께 더욱 튼튼해져야 우리가 산신의 크나큰 은혜에 조금이나마 보답하는 길이란다 하며 인자하게 웃으셨지요. 연화는 할머니의 사랑이 듬뿍 담긴 그 국물을 천천히 마시며 온몸 구석구석으로 퍼져나가는 따스한 기운과 든든한 평화로움에 깊은 감동을 느끼며 눈시울을 붉혔고 앞으로 다가올 행복한 미래를 조용히 그리고 벅찬 가슴으로 상상하며 평온함을 만끽했습니다. 마을의 아주머니들은 방 안으로 옹기종기 모여 앉아 연화가 뱃속의 아이를 위해 짓담한 작은 베네쩌고리와 포대기를 꺼내어 자신들의 솜씨를 보태어 아주 정성스럽고도 아름답게 바느질을 이어가며 풍성한 출산 준비를 도왔어요. 그들은 가장 부드럽고 좋은 비단과 무명천을 덧대어 혹시라도 태어날 아이의 피부에 작은 상처라도 나지 않도록 아주 세심하고 꼼꼼하게 옷을 지으며 아이가 건강하고 씩씩하게 자라나기를 한마음으로 간절히 기도하고 또 축복했지요. 아주머니들의 다정한 수다와 따뜻한 웃음소리가 좁은 방 안을 포근하게 가득 채우면서 연화는 그동안 혼자서 감당해야만 했던 외로운 출산 준비의 무게를 훌륭하게 덜어내고 든든한 이웃들의 넘치는 사랑 속에서 진정한 공동체의 따스함을 깊이 체험하고 있었습니다. 바깥 마당에서는 마을의 건장한 장정들이 혹독한 겨울 추위를 완벽하게 막아내기 위해 연화의 집 담장을 더욱고 단단하게 보수하고 쾌감을 창고가 넘치도록 아주 넉넉하게 채워 넣으며 구슬땀을 쉴 새 없이 흘리고 있었어요. 지난밤에 엄청난 소동으로 부서지거나 망가진 곳이 없는지 집안 구석구석을 아주 꼼꼼하게 살피며 수리했고 지붕의 낡은 기와도 새 것으로 반듯하게 교체하여 비바람이 몰아쳐도 끄떡없는 가장 안전하고 튼튼한 보금자리를 만들어 주었지요. 그들은 자신들의 어리석었던 지난날의 잘못을 뉘우치며 무언의 속죄를 하는 마음으로 쉬지 않고 일했고 그 정성스러운 땀방울 덕분에 연화의 낡은 기와집은 마을에서 가장 아늑하고 생명력이 넘치는 든든한 성벽으로 찬란하게 거듭나게 되었습니다. 시간이 흘러 매섭게 몰아치던 혹독한 겨울바람이 서서히 잦아들고 얼어붙었던 땅이 부드럽게 녹아내리며 산과 들의 연한 연두빛 새싹이 수줍게 움트는 아름답고도 따뜻한 봄날이 드디어 이 작은 산골 마을에 찬란하게 찾아왔어요. 훈훈한 봄 기운이 온 세상을 포근하게 감싸 안던 어느 고요하고 맑은 날 밤 연화는 마침내 10달 동안 소중하게 품어왔던 위대한 산신의 핏줄을 세상 밖으로 맞이해야 하는 거룩하고도 숭고한 해산의 진통을 시작하게 되었지요. 뱃속에서부터
범상치 않은 맑고 강렬한 기운을 내뿜던 아이답게 그 진통은 평범한 인간의 것과는 다르게 깊고 무거웠지만 연화는 이를 꽉 물고 순덕 할머니의 다정한 손을 꽉 잡은 채 꿋꿋하게 고통을 버텨냈습니다. 연화의 방 안에서 가쁜 숨소리와 함께 거룩한 생명의 탄생이 임박해오자 집 밖의 텅 빈 마당과 지붕 위로는 수많은 은빛 뱀들이 다시금 조용히 모여들어 사각거리는 마찰음으로 성스러운 보호막을 아주 단단하게 형성했어요. 하늘에는 평소보다 유난히 맑고 커다란 보름달이 환하게 떠올라 연화의 방창호지를 대낮처럼 눈부시게 비추었고 깊은 산속에서는 산신의 기쁨을 알리는 듯한 아주 맑고 신비로운 산새들의 지저귀이 밤의 정적을 깨고 아름답게 울려 퍼졌지요. 마을 사람들은 각자의 집에서 문을 열고 나와 연화의 집 위로 쏟아지는 그 경이롭고 성스러운 달빛을 경건하게 우러러보며 새로운 생명이 무사히 세상에 태어나기를 두 손 모아 간절하고도 깊게 기도하고 있었습니다. 새벽이 밝아오기 직전 가장 어둡고 고요한 시간, 마침내 맑고 우렁찬 갓난아이의 울음소리가 낡은 기와집의 정막을 시원하게 깨뜨리며 봄밤의 맑은 공기를 타고 마을 전체로 아주 경쾌하고 아름답게 울려 퍼지기 시작했어요. 연화가 뼈를 깎는 듯한 기나긴 고통을 이겨내고 낳은 아이는 사람들의 우려와는 달리 흉측한 요괴의 모습이 아니라 아주 뽀얗고 맑은 피부와 산신을 쏙 빼닮은 크고 영롱한 눈망울을 가진 너무나도 아름답고 귀여운 사내 아이였지요. 비록 아이의 여린 등허리에는 하얀 비늘이 아주 작게 반짝이고 있었지만 그것은 요괴의 증표가 아니라 위대한 산신의 고귀한 핏줄을 이어받았다는 성스러운 증표였기에 그 누구도 두려워하지 않고 오히려 벅찬 감동의 눈물을 흘렸습니다. 땀으로 흠뻑 젖은 헝클어진 머리를 하고서도 연화는 자신의 품에 안긴 작고 따뜻한 생명을 내려다보며 세상을 다 가진 듯한 가장 아름답고도 거룩한 미소를 지으며 하염없이 기쁨의 뜨거운 눈물을 뚝뚝 흘리고 있었어요. 아가야, 참으로 고생 많았다. 이 험난한 세상에 태어나 주어 진심으로 고맙고 또 고맙구나. 이 어미가 앞으로도 온 힘을 다해 너를 훌륭하게 지켜줄 테니 건강하게만 자라다오 하며 아이의 맑은 이마에 부드러운 입맞춤을 남겼지요. 아이는 어미의 따뜻한 품과 익숙한 심장 소리에 편안함을 느꼈는지 곧바로 맑은 울음을 멈추고 고사리 같은 작은 손을 뻗어 연화의 손가락을 꽉 쥐며 세상에서 가장 아름다운 첫눈 맞춤을 평온하게 나누고 있었습니다. 날이 밝자 마을 사람들은 앞다투어 연화의 집으로 몰려와 거룩한 산신의 핏줄이 무사히 태어난 것을 온 마음을 다해 진심으로 축하하며 정성껏 준비해 온 온갖 진귀한 선물과 넉넉한 음식들을 마당 가득하게 쌓아 올렸어요. 그들은 아이의 맑고 영롱한 눈망울과 등에 난 신비로운 하얀 비늘을 직접 눈으로 확인하고는 두 손을 모아 깊은 경의를 표하며 이 아이가 우리 마을의 영원한 평화와 엄청난 풍요를 가져다 줄 위대한 수호자가 될 것이라며 기뻐했지요. 잔치 분위기로 들썩이는 마당에는 사람들의 따뜻한 웃음꽃이 만발했고 그동안 마을을 무겁게 짓누르고 있었던 모든 갈등과 두려움의 흔적들은 이 작고 신성한 생명의 탄생과 함께 영원히 멀리 사라져버리고 완벽한 화합만이 아름답게 남았습니다. 연화의 따뜻한 보살핌과 마을 사람들의 넉넉한 사랑 속에서 신성한 아이는 하루가 다르게 무럭무럭 건강하게 자라났고 아이가 성장함에 따라 이 작은 산골 마을에는 예전에는 미처 경험하지 못했던 놀랍고도 경이로운 축복들이 끊임없이 이어지기 시작했어요. 가뭄이 들어 땅이 갈라질 때면 아이가 맑은 웃음을 터뜨리는 순간 하늘에서 시원하고 단비가 흠뻑 쏟아져 내렸고 거센 폭풍우가 몰아쳐 농작물이 망가질 위기에 처하면 아이가 평온하게 잠드는 순간 매서운 비바람이 마법처럼
뚝 깨섰지요. 아이는 존재 자체만으로도 자연의 이치를 맑게 조화롭게 다스리는 위대한 능력을 보여주었고, 마을 사람들은 그 신비로운 기적을 매일같이 체험하며 연화와 아이를 향한 깊고 뜨거운 감사의 마음을 하늘을 향해 끊임없이 올렸습니다. 그해 가을 마을의 황금빛 들판에는 그 어느 해보다도 눈부시고 풍성한 대풍년이 찾아와 모든 농작물들이 가지가 휘어질 정도로 탐스럽고 알차게 열매를 맺으며 창고마다 귀한 곡식들이 흘러넘칠 정도로 아주 넉넉하게 가득 찼어요. 사람들은 산신의 핏줄인 아이가 내린 이 거대한 축복에 기쁨의 춤을 추며 수확한 곡식들 중 가장 맑고 흠 없는 것들만 골라서 정성껏 가마니에 담아 연화의 마당으로 가져와 감사해 마음을 아주 풍성하게 표현했지요. 연화의 집 마당은 마을 사람들이 베푸는 따뜻한 정과 넘치는 수확물로 언제나 발 디딜 틈 없이 풍요로웠고, 그녀는 그 모든 것들을 넉넉한 미소로 받아들이며 가난하고 소외된 이웃들에게 다시 아낌없이 나누어주는 훌륭한 덕을 베풀었습니다. 비록 인간의 모습에 뱀의 비늘을 지닌 독특하고도 기이한 형상을 하고 있었지만 아이의 심성은 자신을 낳고 목숨 걸고 지켜낸 어머니 연화를 쏙 빼닮아 그 누구보다도 티 없이 맑고 한없이 선하고 다정했어요. 마을의 또래 아이들과 마당에서 어울려 뛰어놀 때면 결코 자신의 신비로운 힘을 함부로 내세워 괴롭히지 않았고, 다친 작은 동물이나 새를 발견하면 고사리 같은 손으로 따뜻하게 감싸 안아 치유해주는 아주 놀랍고도 영험한 능력을 발휘했지요. 사람들은 아이의 겉모습이 다르다는 것을 완전히 잊어버린 채 그 맑고 자애로운 심성에 깊이 매료되어 모두가 아이를 마을의 귀한 보물처럼 소중하고 아주 각별하게 아끼고 진심을 다해 훌륭하게 보살펴 주었답니다. 가장 힘들고 어두웠던 시절에 유일하게 연화의 손을 굳게 잡아주었던 순덕 할머니는 이제 매일같이 연화의 집 대청마루에 편안하게 앉아 아이가 해맑게 제잘거리며 뛰어노는 모습을 흐뭇하게 바라보며 아주 평화롭고 안락한 노년을 행복하게 보내셨어요. 할머니는 연화가 끓여주는 따뜻한 차를 마시며 내가 살다 보니 이렇게 찬란하고 거룩한 기적을 두 눈으로 직접 보게 될 줄이야. 모두 내 그 굳건하고 변함없는 착한 마음씨가 하늘을 크게 감동시킨 덕분이란다 하며 칭찬을 아끼지 않으셨지요. 연화는 할머니의 주름진 손을 마주 잡고 쑥스러운 듯 부드럽게 미소를 지으며 이 모든 평화가 할머니의 지혜로운 가르침과 따뜻한 은혜 덕분이라며 그 깊고 넓은 사랑을 평생 잊지 않겠다고 다시 한번 마음속으로 굳게 다짐했습니다. 밤하늘의 수많은 별들이 아름답게 반짝이는 고요하고 맑은 저녁이 되면 연화는 섬마루에 조용히 앉아 깊고 푸른 산봉우리를 아주 애틋하고도 맑은 눈빛으로 가만히 올려다보며 백사로 현신했던 산신의 그 눈부시고 영롱했던 웅장한 모습을 깊게 그리워했어요. 비록 직접 곁에 머물며 체온을 매일 나눌 수는 없지만 그녀는 산신이 이 맑은 바람과 빛나는 별빛을 통해 자신과 아이를 언제나 든든하고 따뜻하게 굽어 살피고 있다는 것을 가슴 깊은 곳에서 아주 또렷하게 느낄 수 있었지요. 그 숭고하고도 변함없는 깊은 사랑은 연화의 영혼을 가득 채우는 가장 강력하고 찬란한 힘이 되었고, 그녀는 그 벅찬 사랑에 보답하기 위해 아이를 더욱 훌륭하고 지혜로운 존재로 정성껏 키워내겠다고 밤하늘을 향해 조용히 맹세하곤 했답니다. 아이 역시 무언가 신비로운 이끌림을 아는 듯 가끔 깊은 산속을 향해 작은 두 손을 모으고 아주 맑고 경건한 눈빛으로 무언가를 묵묵히 바라보는 신성하고도 영특한 행동을 보여 마을 사람들을 크게 놀라게 만들곤 했어요. 산에서 불어오는 부드러운 바람이 아이의 뺨을 다정하게 스치고
지나가면 아이는 마치 보이지 않는 거대한 존재와 깊고 은밀한 대화를 나누는 듯 맑고 밝은 미소를 지으며 페르르 기분 좋은 청아한 웃음소리를 터뜨렸지요. 연화는 그런 아이의 신비로운 모습을 가만히 지켜보며 언젠가 먼 훗날 이 아이가 자라나 위대한 산신의 뒤를 이어 이 웅장하고 아름다운 자연과 마을을 평화롭게 다스릴 훌륭한 수호자가 될 것임을 마음속으로 깊이 확신하고 있었습니다. 그렇게 평화롭고 넉넉한 시간들이 흘러 다시 매서운 북풍이 불어오는 길고 깊은 겨울이 찾아오던 어느 날, 마을 사람들은 지난 1년 동안의 엄청난 축복과 평화에 깊이 감사하며 연화의 집마당에 아주 크게 모여 성대한 잔치를 열었어요. 솥단지마다 하얀 김이 모락모락 피어나는 찰진 밥과 구수한 고깃국이 펄펄 끓어오르고 마을 아낙네들이 정성껏 빚은 아주 맛깔스러운 떡과 달콤한 한과들이 소반 위로 산더미처럼 먹음직스럽게 쌓이며 모두의 입과 마음을 즐겁게 만들어 주었지요. 혹독한 추위가 몰아치던 1년 전에 그 차갑고 끔찍했던 악몽 같던 기억은 온데간데 없이 사라지고 오직 사람들의 넉넉한 웃음소리와 따뜻한 음식 냄새만이 낡은 기와집 전체를 포근하고도 훌륭하게 아주 가득가득 채우고 있었습니다. 연화는 마을의 위서르신들과 한자리에 앉아 따뜻한 차를 아주 예의 바르게 대접하며 이웃들의 다정한 안부를 묻고 또 정겹게 덕담을 나누는 등 마을에서 가장 존경받고 널리 사랑받는 훌륭하고도 따뜻한 인물로 완벽하게 굳건히 자리매김하게 되었어요. 사람들은 크고 작은 어려운 일이 생길 때마다 연화를 가장 먼저 찾아와 지혜로운 조언을 구했고 그녀는 맑고 평온한 미소와 함께 진심 어린 따뜻한 위로를 아낌없이 건네며 마을 사람들의 지친 마음을 다정하게 어루만져 주었지요. 한때 괴물을 품은 요망한 여자라며 무자비하게 손가락질을 받던 가엾은 처녀는 이제 모두의 존경을 한 몸에 받는 가장 지혜롭고 자애로운 훌륭한 어머니로 찬란하게 성장하여 이 평화로운 공동체의 중심을 굳건하게 잘 지탱하고 있었습니다. 성대하고 즐거웠던 잔치가 무사히 끝나고 사람들이 부른 배를 두드리며 하나둘씩 밝은 얼굴로 집으로 돌아간 뒤 마당에는 다시금 고요하고 깊은 겨울밤의 평화로운 정적이 아주 부드럽고도 포근하게 살포시 내려앉으며 하루의 마무리를 알리고 있었어요. 하늘에서는 하얗고 탐스러운 눈송이들이 소리 없이 춤을 추듯 아주 사뿐사뿐 떨어져 내리며 지붕과 장독대 위를 깨끗하게 하얗게 덮어주었고 차가운 바깥 공기와는 달리 연화의 낡은 부엌 아궁이에서는 따뜻하고 붉은 불꽃이 기분 좋게 타오르며 훈훈한 온기를 내뿜었지요. 지난 밤들의 그 끔찍했던 폭풍우를 모두 훌륭하게 견뎌내니 오래되고 낡은 집은 세상 그 어떤 화려한 궁궐보다도 훨씬 더 아늑하고 평온하며 거룩한 성소로 변모하여 아주 깊고 따뜻한 휴식을 차분하게 준비하고 있었습니다. 연화는 바깥의 매서운 추위가 방 안으로 행여나 스며들세라 방문을 아주 꼼꼼하게 닫고 두꺼운 요를 깔아 방바닥을 훈훈하게 데운 뒤 칭얼거리는 아이를 품에 아주 다정하고도 따뜻하게 꼭 끌어안으며 조용히 다독이기 시작했어요. 아이는 잔치 내내 사람들의 품을 오가며 뛰어노느라 몹시 지쳤는지 어미의 익숙하고 부드러운 냄새를 깊게 맡으며 가물가물 감기는 눈을 비비적거리다가 이내 연화의 가슴의 뺨을 비비며 아주 작고 사랑스러운 숨소리를 고르게 내기 시작했지요. 창호지 너머로 비치는 은은하고 푸른 달빛과 아궁이에서 넘어오는 따뜻한 온기가 방안을 부드럽게 감싸는 가운데 연화는 아이의 등에 돋아난 작은 비늘을 조심스럽게 쓰다듬으며 맑고 벅찬 사랑의 감정을 마음속 깊이 아주 온전하게 느끼고 있었습니다. 잠든 아이의 평온하고 맑은 얼굴을 가만히 내려다보며 연화는 지난 1년 동안
눈물과 공포로 얼룩졌던 수많은 밤들과 자신의 목숨을 걸고 아이를 지켜내기 위해 마당에 무릎을 꿇었던 그 치열했던 순간들을 아주 조용히 회상했어요. 만약 그때 사람들의 무서운 핍박에 굴복하여 뒤로 물러서거나 모진 운명을 탓하며 모든 것을 쉽게 포기해버렸더라면 지금 자신의 품에서 이렇게 따뜻하게 숨쉬고 있느니 거룩하고 눈부신 생명은 결코 만날 수 없었을 것이라는 사실을 깨달았지요. 끝없는 절망과 무서운 칠흑 같은 어둠 속에서도 희망의 끈을 끝까지 놓지 않고 버텨낸 강인한 모성애가 결국 흉악한 거짓을 이겨내고 찬란하고도 경이로운 기적을 완성했다는 사실에 그녀는 다시 한번 가슴 벅찬 감동에 눈물을 훔쳤습니다. 방 한 구석에 놓인 작은 화로에서는 숯불이 타닥타닥 기분 좋은 소리를 내며 조용하게 타오르고 있었고 그 희미하지만 다정한 붉은 빛은 연화에 온화하고 평화로운 얼굴을 아주 부드럽고 따뜻하게 비추며 깊은 밤의 정적을 한결 포근하게 만들어 주었어요. 밖에서는 눈이 소복소복 나뭇가지에 쌓이는 아주 미세하고도 아름다운 소리만이 고요하게 들려올 뿐 짐승들의 울음소리도 바람에 거친 울부짖음도 모두 침묵한 채 온 세상이 이 작고 거룩한 모자의 평안한 밤을 철저하게 지켜주고 있는 듯 했지요. 험난했던 과거의 무서운 폭풍우는 흔적도 없이 완전히 자취를 감추고 오직 진실하고 깊은 사랑으로 똘똘 뭉친 평화로운 온기만이 이 오래된 기와집을 가득 채우며 부드러운 숨결을 고요하고 차분하게 천천히 내쉬고 있었습니다. 연화는 품에 안은 아이가 행여나 깊은 잠에서 깨어날까 아주 부드럽고 조심스러운 몸짓으로 자리에서 일어나 방 한가운데에 놓인 작은 나무 요람에 아이를 정성스럽게 눕히고 폭신하고 따뜻한 이불을 목끝까지 다정하게 덮어 주었어요. 요람을 천천히 끄덕끄덕 일정한 박자로 부드럽게 흔들어주며 그녀는 티 없이 맑고 평화롭게 잠든 아이의 통통한 볼을 사랑스럽게 쓰다듬었고 그 입가에는 세상을 다 가진 듯한 가장 아름답고 눈부신 미소가 밤하늘에 조승달처럼 아주 부드럽게 떠올랐지요. 모든 무서운 시련과 혹독했던 고통의 시간들을 훌륭하게 이겨내고 마침내 진정한 평화와 사랑의 안식처를 스스로 일구어낸 그녀의 모습은 그 어떤 훌륭한 영웅보다도 훨씬 더 위대하고 숭고하게 빛나며 좁은 방 안을 아주 환하게 밝히고 있었습니다. 밖에는 여전히 차갑고 하얀 눈이 소리 없이 내리고 있었지만 연화의 마음속에는 이미 따뜻한 봄바람이 포근하게 불어와 온갖 아름다운 꽃들이 만발한 듯 한없이 평화롭고 넉넉한 기운만이 가득하게 아주 찬란하게 차오르고 있었어요. 세상의 매서운 편견과 잔인한 오해 속에서도 굴하지 않고 피를 토하는 심정으로 굳건하게 지켜낸 숭고한 사랑은 결국 위대한 기적을 탄생시켰고 작은 마을을 거대한 축복의 빛으로 부드럽게 물들였으며 영원한 화합이라는 놀라운 선물을 안겨주었지요. 그녀는 다시 한번 창호지 너머 멀리 솟아있는 어두운 산봉우리를 향해 깊은 감사의 눈길을 조용히 보내며 산신과 마을 사람들 그리고 품에 안긴 소중한 아이를 향한 크나큰 사랑에 마음을 깊고 다정하게 가슴에 새겼습니다. 이제 깊은 숲속의 나무들도 하얀 눈을 포근하게 덮고 잠이 들었고 평화로운 마을의 굴뚝마다 오르던 따스한 연기도 잦아든 채 온 세상이 고요하고도 깊은 아주 편안한 휴식의 시간 속으로 완벽하게 스며들기 시작했어요. 나무 요람을 천천히 흔들며 아궁이에 붉고 따뜻한 온기 곁에 조용히 앉은 연화는 티 없이 평온한 미소를 얼굴에 가득 머금은 채 밤의 정적을 향해 세상에서 가장 따뜻하고 부드러운 자장가 한마디를 맑고 다정하게 속삭였습니다. 아가야 눈보라치던 길고 무서운 긴긴 밤은 이제 모두 지나가고
영원토록 맑고 따뜻한 평화만이 남았으니 이 어미의 든든한 품속에서 그 어떤 걱정도 없이 아무런 시름 없이 아주 깊고 편안하게 새근새근 좋은 꿈을 꾸며 예쁘게 잘 자거라.